องค์พระโพธิสัตว์ เจ้าชายสิทธัตถะ ได้ประสูติอยู่ในราชสำนักนี้ ศรัทธา พระโอรสพระเจ้าสุทโธทนะประสูติพระโอรสแล้ว ได้พระโอรส พราหมณ์ท่านนี้ก็ได้ไปร่วมทำนายพระลักษณะ โดยความมั่นใจ๋ว่าพระโอรสเนี่ยจะออกบวชอย่างเดียวเน่อ เนี่ย และจะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณแน่นอน ท่านจึงลาออกจากราชสำนัก มาบวชเป๋นฤๅษีนะ เป๋นป้อฤๅษี มาบวชเป๋นฤๅษี รอจ๋นเจ้าชายสิทธัตถะนั้นเจริญวัยแล้วก็ออกผนวชออกบวช เมื่อพระราชโอรสสิทธัตถะตรัสรู้ ท่านก็ได้เฝ้าฟังปฐมเทศนาธรรมจักกัปปวัตตนสูตร พร้อมกับปัญจวัคคีย์ ปัญจวัคคีย์ก็ห้า พร้อมกับอันแหมห้ารูปห้าองค์นั้น ศรัทธาญาติโยม แหมห้าท่าน ห้ารูปห้าองค์ พระพุทธเจ้าได้ หลังจากตี้เปิ้นฟังแล้วเนาะ ก็ได้บรรลุธรรม ฮู้ธรรม ตี้พระพุทธเจ้าได้แสดงพระธรรมเทศนาในวันนั้น พระพุทธองค์ก็ได้ตรัสว่า อัญญาสิวัตโพ โกณฑัญโญ โกณฑัญญะฮู้แล้วหนอ โกณฑัญญะฮู้แล้วหนอ ทำหื้อพระเถระได้จื้อว่า อัญญา ฮู้ตั้งแต่บัดนั้นมา เปิ้นเกิดในตระกูลโกณฑัญญะพราหมณ์ ศรัทธา กำว่าอัญญานี้ก็ได้จากตี้พระพุทธเจ้าเปล่งพระวาจาว่า อัญญาสิวัตโพ โกณฑัญโญ อัญญาสิวัตโพ โกณฑัญโญ อัญญาสิวัตโพ โกณฑัญโญ โอ้ ดีใจ๋แต๊ โกณฑัญญะฮู้แล้ว โกณฑัญญะฮู้แล้ว พระพุทธเจ้าดีใจ๋เนาะ เตสน์ไปแล้ว ถ้าบ่มีใผฮู้นี่มึนตึ๊กอีก โอ้ ใจ๊เวลาแหมเมิน แต่นี่เตสน์ครั้งแรกไปนะ มือใหม่หัดขับ เตสน์ครั้งแรกไป โอ้ อัญญาสิวัตโพ โกณฑัญโญ โอ้ โกณฑัญญะฮู้แล้ว โกณฑัญญะฮู้แล้ว เอง อดีตชาติของพระเถระผู้นี้ ศรัทธาญาติโยม เปิ้นเกยเกิดในสมัยของพระพุทธเจ้าพระนามว่าปุทุมุตตระ พระพุทธเจ้าปุทุมุตตระนั้น ตรัสรู้พระสัพพัญญุตญาณ เสด็จลุกจากมหาโพธิบัลลังก์ ทรงยกพระบาทขึ้นวางบนมหาปฐพี ก็เกิดดอกบัวผุดขึ้นมารับพระบาทนั้น มีกลีบยาว 90 ศอก ศรัทธา 90 ศอก สั้นบ่ได้เนาะ กลีบดอกบัว 90 ศอก เกสรยาว 30 ศอก จ้อยาว 12 ศอก ตี้วางพระบาท 12 ศอก และพระสรีระของพระพุทธเจ้าพระองค์นั้นสูง 58 ศอก ศรัทธาเอาศอกมาเต๊ะผ่อเน่อ บ่ใจ้ศอกสั้นกิ้มดิ่มอย่างของศอกเฮานะ ศอกแต๊ๆ เปิ้นมันก็ต้องประมาณ 50 เซนเนี่ย เมื่อพระบาทของพระพุทธเจ้าวางอยู่บนดอกบัวนั้น ก็เกิดละอองเกสรประมาณทะนานใหญ่ปุ้งขึ้นไป โปรยรดพระสรีระ แม้ในต๋อนวางพระบาทซ้ายก็เกิดดอกบัวอย่างนั้นผุดขึ้นรับพระบาท แล้วก็มีละอองเกสรปุ้งขึ้น รัศมีจากพระสรีระของพระพุทธเจ้าพระองค์นั้นเปล่งออกปกคลุมละอองเกสร รัศมีสว่างของพระองค์แผ่ออกไปโดยรอบ 12 โยชน์ ศรัทธา โยชน์นึ่งก็ประมาณ 20 กิโลนะ เหมือนสายน้ำทองปุ้งออกด้วยพลังงานยนต์ ก็เหมือนกับน้ำตี้ปุ้งออกนี่ครับ ศรัทธา ถ้าบ่าเดี่ยวนี้เนาะ ถ้าเฮาดูทีวี เฮาดูหยัง โอ้ เขาเยียะหื้อผ่ออย่างอั้นนะ ศรัทธา เปล่งออกมา ปุ้งออกมางามอย่างอั้นนะ ในเวลาย่างพระบาทครั้งตี้สาม ดอกบัวก็ผุดขึ้นก่อนตี้จะหายไป มีดอกบัวใหม่ผุดขึ้นรับพระบาทของพระพุทธเจ้าตี้ก้าวไปทุกย่างพระบาท โดยเหตุนี้พระองค์จึงมีพระนามว่าปทุมุตตระสัมมาสัมพุทธเจ้า พระพุทธเจ้าผู้ทรงอยู่เหนือดอกบัว เปิ้นสร้างสมบารมีไว้เนาะ พระเจ้าปุทุมุตตระ พระอัญญาโกณฑัญญะได้เกิดในสมัยนั้น พระพุทธเจ้าปุทุมุตตระนี้ทรงอุบัติขึ้นในโลกแล้ว มีภิกษุแสนรูปเป๋นบริวาร เสด็จโปรดมหาชนไปทั่วเขตคำตำบลนิคมต่างๆ และราชธานีเมืองหลวงต่างๆ ต๋ามฮีตฮอยของพระพุทธเจ้าตังหลายตี้ไปโปรดสัตว์ศรัทธา พระมหาราชาแห่งกรุงหังสวดีผู้เป๋นพุทธบิดา ทรงทราบข่าวว่าพระพุทธเจ้าเสด็จมาเถิงกรุงหังสวดีแล้ว ได้เสด็จออกไปต้อนรับพระพุทธเจ้า ทรงแสดงธรรม จบพระเทศนาแล้ว พุทธบริษัทบรรลุธรรมต๋ามก๋ำลังบารมีของตน พระราชาทรงนิมนต์หื้อพระพุทธเจ้าและเหล่าภิกษุสงฆ์ตังหลายเสวยภัตตาหารในวันรุ่งขึ้น ครั้งนั้น พระเถระ พระอัญญาโกณฑัญญะของเฮานี้เกิดในตระกูลบุตร เกิดเป๋นกุลบุตรในตระกูลคหบดีกรุงหังสวดี วันนึ่งกุลบุตรผู้นี้ได้ถือเอาของหอม เช่น ของหอมจากเปลือกไม้และดอกไม้เป๋นต้น เข้าไปยังตี้ตี้พระพุทธเจ้าทรงแสดงพระธรรม พร้อมกับประชาชนตังหลาย วันนั้นเขาได้หันพระพุทธองค์ พระพุทธเจ้าทรงสถาปนาภิกษุรูปนึ่ง ว่าเป๋นผู้เลิศกว่าภิกษุตังหลาย ว่าบรรลุธรรมก่อนใผๆ ในพระศาสนา ว่าจาอั้น ได้ยินเปิ้นประกาศว่า โอ้ ต้านผู้นี้นา เป๋นผู้ตี้บรรลุธรรมก่อนใผหมดเลยในศาสนาของเฮานี้ กุลบุตรต้านนั้นได้หันและได้ยิน แล้วก็กึ๊ดว่า โอ้ พระภิกษุรูปนี้นี่ยิ่งใหญ่นักหนานี่ เพราะถ้าบ่นับพระพุทธเจ้าแล้วก็บ่มีใผจะบรรลุธรรมก่อนภิกษุรูปนี้เลย ถ้าตั๋วเฮาเองสามารถบรรลุธรรมก่อนใผๆ ได้ในสมัยของพระพุทธเจ้า พระองค์ใดพระองค์นึ่งในภายภาคหน้า คงจะเป๋นก๋านดีบ่น้อย คงจะมีความสุขมากเนี่ย อยากจะเป๋นอย่างเปิ้นศรัทธา เมื่อพระพุทธเจ้าทรงแสดงธรรมจบแล้ว เขาก็ได้เข้าไปหาพระพุทธเจ้าและกราบทูลนิมนต์ เพื่อหื้อพระองค์ได้เสด็จไปเสวยภัตตาหารในวันรุ่งขึ้น พระพุทธเจ้าทรงรับนิมนต์ พระพุทธเจ้าพระนามว่าปุทุมุตตระ ทรงรับนิมนต์แล้วเขาก็ถวายอภิวาทกระทำประทักษิณกลับไป เมื่อเถิงเรือนของตนแล้วได้ประดับตกแต่งตี้ประทับนั่งสำหรับพระพุทธเจ้าด้วยของหอมและพวงมาลัย หื้อคนตังหลายจ้วยกั๋นจัดของอาหารควรกิ๋นควรเคี้ยวควรบริโภคตี้ประณีต ตลอดคืน ย่อนแจ้งบ่าเจ๊าศรัทธา พระภิกษุสงฆ์เป๋นแสนรูปนะ โอ้ เตรียมเนาะ ใช่ จะอิดนักแกนะ รุ่งเจ๊าพระพุทธเจ้าเสด็จมาพร้อมโดยภิกษุแสนรูป ประทับนั่งแล้วเขาได้ถวายข้าวน้ำ ข้าวสาลีหอมแก๋งและกับข้าวเลิศรสต่างๆ เป๋นต้น เสวยเสร็จแล้วเขาได้วางผ้าคู่ พอจะทำหื้อเป๋นจีวรได้สามผืนศรัทธา ใก้กับพระบาทของพระพุทธเจ้า หลังจากนั้นเขาก็กึ๊ดว่า เฮาได้ปรารถนาต๋ำแหน่งเล็กๆ เฮาบ่ได้ปรารถนาต๋ำแหน่งเล็กๆ น้อยๆ แต่เฮาปรารถนาต๋ำแหน่งใหญ่ ดังนั้น เฮาจึงบ่อาจหื้อตานเพียงวันเดียว เฮาจะถวายตานตลอด 7 วันติดต่อกั๋น แล้วจักตั้งความปรารถนาโดยวาจา เพราะฮู้ตั๋วว่าต๋อนนี้มีความประสงค์อะหยัง ตี้นิมนต์พระพุทธเจ้าไปนั้นก็หวังว่าจะนิหื้อพระพุทธเจ้าเนี่ย ได้พยากรณ์หรือว่าได้ทำความปรารถนาของตั๋วเก่าหื้อสำเร็จ ปรารถนาจะเป๋นผู้รัตตัญญูฮู้ธรรมก่อนใผทั้งหมด เยียะศรัทธา เขาจึงกล่าวนิมนต์พระพุทธเจ้าและพระภิกษุสงฆ์หื้อมารับมหาทาน ก๋านหื้อทานใหญ่นั้น 7 วันศรัทธา ในวันตี้ 7 เมื่อพระพุทธเจ้าและพระสงฆ์ทั้งหลายฉันเสร็จเรียบร้อยแล้ว เขาได้หื้อคนเปิดเฮือนเก็บผ้า เฮือนเก็บผ้าก็ห้องตี้เก็บผ้าเก็บครัวไว้นะศรัทธา เก็บของดีๆ ไว้ นำผ้าเนื้อละเอียดอย่างดีเยี่ยมออกมาวางใก้พระบาทพระพุทธเจ้า และหื้อพระภิกษุตึงแสนรูปครองไตรจีวร แล้วก็กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ นับตั้งแต่วันนี้ขอหื้อพระองค์พึงได้เป๋นผู้สามารถ ขอหื้อข้าพระองค์พึงได้เป๋นผู้สามารถบวชในพระศาสนาของพระพุทธเจ้าตี้จะทรงอุบัติขึ้นในอนาคต แล้วขอหื้อข้าพระองค์พึงฮู้แจ้งธรรมก่อนผู้อื่น เหมือนกับภิกษุตี้พระองค์ทรงสถาปนาแล้วนั้น จากนั้นท่านก็หมอบกราบลงไปตี้พระบาทของพระพุทธเจ้า ศรัทธาญาติโยม อันนี้ก๋านตี้จะปรารถนาอะหยังนี่นะ เปิ้นกึ๊ดแล้วกึ๊ดแหมนะ หันภาพหันตั๋วอย่างแล้ว โอ้ เฮาอยากจะเป๋นอย่างคนคนนี้ อันนี้เปิ้นฮ้องว่ามีความปรารถนาตี้เป๋นกุศล หันเปิ้น โอ้ หันพระพุทธเจ้าแต่งตั้งพระสาวก เป๋นผู้รัตตัญญูฮู้ธรรมก่อนใผ นอกจากพระพุทธเจ้าแล้ว ต๋นนี้แหละฮู้ก่อนเปิ้นเนี่ย อยากจะเป๋นบุคคลแบบนั้น พระพุทธเจ้าปุทุมุตตะทรงสดับกำของกุลบุตรท่านนี้แล้ว ทรงใจ๊พระอนาคตังสญาณ พระญาณตี้หยั่งฮู้อนาคต ศรัทธา ตรวจดูว่า โอ้ กุลบุตรผู้นี้กระทำบุญญาธิการ ก๋านสั่งสมบุญไว้มาก ความปรารถนาของเธอนี้จะสำเร็จหรือเปล่าน้อ มันจะสำเร็จวา เอนะ ก็ใจ๊อนาคตังสญาณ ส่องไปตังหน้า ไปตังหน้าปู๊น ก็ทรงพบว่าความปรารถนาของเขาจะสำเร็จได้ในที่สุดแห่งแสนกัป แสนกัปไปตังหน้าปู๊น กัปนึ่ง ปะโถ ศรัทธาเนาะ ต๋ายแล้วบ่ฮู้กี่จาติเป๋นนึ่งกัปนี่นะ จึงตรัสกับเขาว่า ดูก่อนกุลบุตรผู้เจริญ อีก 100,000 กัปในอนาคตนั้น จะมีพระพุทธเจ้าพระนามว่าโคตมะอุบัติขึ้นมาในโลก ตั๋วต้านนี้จะดำรงอยู่ในโสดาปัตติผลอันถึงพร้อมโดยนัย 1,000 นัย พร้อมโดยพรหม 18 โกฏิ ในเวลาจบพระธรรมจักรกัปปวัตตนสูตรอันมีวนรอบสาม โดยก๋านแสดงครั้งนั้น ครั้งแรกของพระโคดมพุทธเจ้านั้นเอง อันนี้คือพุทธพยากรณ์ของพระพุทธเจ้าปุทุมุตตะตี้พยากรณ์ท่านไว้ในครั้งสมัยแสนกัป ตี้ย้อนหลังออกไปแสนกัป ศรัทธา พระพุทธเจ้าปุทุมุตตะทรงพยากรณ์กุลบุตรนั้นแล้ว ทรงแสดงธรรม 84,000 พระธรรมขันธ์ แล้วก็ปรินิพพานโดยอนุปาทิเสสนิพพาน พระสรีระของพระพุทธเจ้าปรินิพพานแล้ว ได้เป๋นแท่งอันเดียวกั๋น เหมือนก้อนทองฉะนั้นวะ ศรัทธา คนตังหลายได้สร้างเจดีย์บรรจุพระสรีระของพระองค์สูง 7 โยชน์ อัฐิตังหลายล้วนเป๋นทองคำ ในหรดาล ผนึกแท่งเป๋นก้อนทอง มโนศิลา ศิลาอ่อนย่อยละเอียดเป๋นสีเทา เปิ้นเรียกว่ามโนศิลา แท่นดินเหนียวใช้น้ำมันงาแทนน้ำ ในเวลาตี้พระพุทธเจ้าทั้งหลายยังทรงพระชนม์อยู่นั้น รัศมีสรีระแผ่ออกไป 12 โยชน์ แต่เมื่อพระพุทธเจ้าทั้งหลายปรินิพพานแล้ว พระรัศมีนั้นซ่านออกไปปกคลุม 100 โยชน์โดยรอบ ศรัทธา โอ้ นักกว่าเดิม กุลบุตรนั้นเขาร่ำรวยเพราะอยู่ในตระกูลคหบดี ได้หื้อทรัพย์สร้างของควรค่าเท่ากับรัตนะ 1,000 ดวงล้อมเจดีย์ตี้บรรจุพระสรีระทั้งหลาย ในวันตี้ประดิษฐานพระเจดีย์นั้น เขาได้สร้างเรือนแก้วภายในเจดีย์นั้นตวย เขาได้กระทำกรรมงาม หื้อได้มหาทาน 100,000 ปี๋ สมัยตี้มนุษย์มีอายุเถิง 100,000 ปี๋มีนะ ศรัทธา บ่าเดี่ยว 100 ปี๋ก็ปะโถเนาะ อันนั้น 100,000 ปี๋ ศรัทธา อยู่จ๋นก้ายเหมือนกั๋น ต๋ายแล้วเกิดในสวรรค์ตลอดมา ศรัทธาตังหลาย อดีตสมัยพระพุทธเจ้าพระนามว่าวิปัสสีแหม กุลบุตรนั้นก็วนเวียนเกิดต๋ายอยู่ระหว่างสวรรค์กับมนุษย์ล่วงไป 99,909 กัป ในกัปตี้ 91 จากภัททกัปนี้ กัป นี้เรียกว่ากัปตี้เจริญ เปิ้นเรียกว่าภัททกัปนะ เพราะมีพระพุทธเจ้าห้าพระองค์ ภัททกัป บางกัปนี่เปิ้นเรียกว่าสุญญกัป บ่มีพระพุทธเจ้ามาเกิดเลย อันนี้มีพระพุทธเจ้ากัปของเฮา พระพุทธเจ้าเกิดห้ารูปห้าองค์ เป๋นอสุญญกัป เป๋นภัททกัป ศรัทธา กุลบุตรนั้นได้เกิดในเรือนของกุดุมพีในรามคาม หมู่บ้านจื้อว่ารามะ ใก้กับประตู๋กรุงพันธุมวดี ได้จื้อว่ามหากาฬ จื้อเขาจื้อว่ามหากาฬ มีน้องจายจื้อว่าจุลกาฬ สมัยต่อมาพระพุทธเจ้าวิปัสสีตรัสรู้แล้ว ทรงแสดงธรรมแก่พระคันธราชกุมารผู้เป๋นกนิษฐา คือน้องบ่าว และบุตรชายของปุโรหิตชื่อว่าติสสะ ตี้เขมมิคทายวัน จบพระธรรมเตสนาทั้งสองท่านบรรลุพระอรหัตผล และทรงสถาปนาพระคันธเถระเป๋นอัครสาวกรูปตี้หนึ่ง พระติสสะเถระเป๋นอัครสาวกรูปตี้สอง ฝ่ายพระราชาผู้เป๋นพระบิดาทรงสดับเรื่องทั้งหมดแล้ว ได้เสด็จมาที่พระราชอุทยานนั้น สดับรับฟังพระธรรมเตสนาแล้วแสดงตนเข้าถึงพระรัตนตรัย และกราบนิมนต์หื้อเสด็จไปเสวยภัตในวันรุ่งขึ้น พระราชาเสด็จไปถึงพระราชวังแล้วขึ้นปราสาททรงดำริว่า บุตรคนโตของเฮาออกบวชเป๋นพระพุทธเจ้า บุตรคนตี้สองก็เป๋นพระอัครสาวก บุตรปุโรหิตเป๋นสาวกองค์ตี้สอง พระภิกษุอีกจ๋ำนวนนึ่ง แต่ก่อนครั้งเป๋นคฤหัสถ์ก็ห้อมล้อมบุตรของเราอยู่ ทั้งหมดนั้นเมื่อก่อนเกิดเป๋นภาระดูแลของเฮาเท่านั้น เพราะฉะนั้นเฮาตะอั้นจะได้บำรุงดูแลภิกษุเหล่านั้นโดยปัจจัยสี่ คนอื่นบ่ควรจะได้โอกาสดูแลบำรุงพวกท่านเลย พระราชาทรงทำก๋านทำบุญอยู่พระองค์เดียว ศรัทธา พระราชาขี้จิ๊ 7 ปี๋ 7 เดือน จาวเมืองบ่ปอใจ๋อะ ศรัทธาเหย พระราชานั้นทรงหื้อสร้างรั้วไม้ตะเคียนกั้นสองข้าง ตั้งแต่ซุ้มประตู๋พระวิหารไปจ๋นเถิงพระราชนิเวศ ปิดกั้นตึงสองข้างด้วยผ้า ทำเป๋นม่านปิดสองข้างตางเสด็จ ด้านบนทำเป๋นเพดานห้อยพวงดอกไม้ต่างๆ และตกแต่งเส้นตางเสด็จของหอมชนิดต่างๆ เป๋นต้น คนอื่นจะมามองพระพุทธเจ้าและภิกษุบ่ดายเนี่ย ศรัทธา ยังมองบ่ได้ ยังผ่อบ่ได้ ในก๋านจะได้มีโอกาสถวายทานหรือทำก๋านบูชานั้นก็หมดสิทธิ์ โอ้ พระพุทธเจ้าเหมือนกับโดนขัง ศรัทธา 7 ปี๋ 7 เดือนกั๋นวะ ผ่านไปเป๋นจาอี้เถิง 7 ปี๋ 7 เดือน จาวพระนครพันธุมวดีนั้นก็กึ๊ดว่า โอ้ พระพุทธเจ้าตรัสรู้แล้วเถิง 7 ปี๋ 7 เดือนแล้ว แต่หมู่เฮาตังหลายบ่มีโอกาสได้ใก้เลยนะ พระราชายึดถือแต่ว่าพระพุทธเจ้าเป๋นของตั๋ว เป๋นลูกตั๋ว เป๋นพระสาวกก็เป๋นลูกตั๋ว เป๋นคนตี้ติดต๋ามลูกตั๋วเนี่ย กึ๊ดว่าพระพุทธเจ้าเป๋นของเฮา พระสงฆ์เป๋นของเฮา พร้อมเทวโลก บ่ใจ้อุบัติขึ้นมาเปื้ออั้น เขาก็จ่มกั๋นเนาะ เป๋นของเฮา เป๋นของ จึงดูแลบำรุงอยู่เพียงคนเดียว ทั้งตี้พระบรมศาสดาหรือพระพุทธเจ้านะ อุบัติขึ้นเพื่อประโยชน์แก่ชาวโลก พร้อมทั้งเทวโลก บ่ได้อุบัติขึ้นเพื่อประโยชน์แก่พระราชาเต้าอั้น ศรัทธา นรกเป๋นของฮ้อนเฉพาะพระราชาพระองค์เดียวก็หามิได้ นรกนั้นเป๋นของฮ้อนแก่คนตังหลาย รวมตังหมู่เฮาตวยเหมือนกั๋น หมู่เฮาจะกราบทูลแด่พระราชาจานี้ว่า ถ้าพระราชาประทานพระพุทธเจ้าแก่พวกเฮาพ่อง ข้อนั้นย่อมจะเป๋นก๋านดี ถ้าบ่หื้อเฮาได้ทำบุญเลย หมู่เฮาจะทำก๋านรบกับพระราชา รบกับพระราชาดู ศรัทธา เนี่ย อย่างเปิ้นประท้วง ประท้วงนี่กั๋นเนาะ เออ จาวบ้านมันนักหนา อย่าบอกหื้อ พระราชา พระราชวังก็มีทหารอย่างพอสมควรนี่กะ ถ้าวันใดตี้จาวบ้านลุกขึ้นมาสู้เนี่ย พระราชาตี้ไหนจะสู้ได้ ศรัทธา และตี้สำคัญก็คือ โอ้ อันถ้าประชาชนลุกฮือขึ้นมานี่ล้อมพระราชวังแล้ว จะเอาหยังมากิ๋นกำนี้หึ ต๋ายมาก้องดอง เสร็จมาก้องดองซะนะ จาวบ้านลุกขึ้นมาขู่น่ะ มันมึดนำไป ศรัทธา 7 ปี๋ 7 เดือนแล้ว พระพุทธเจ้าตรัสรู้ บ่ปั๋นหื้อใผสักคนว่ะ บ่หื้อเปิ้นได้หันเลยว่ะ โอ้ เอาผ้าล้อมไว้หมด ตางบนก็ดอกไม้บังไว้หมดน่ะ ขึ้นไปอยู่บนอากาศ ขึ้นไปอยู่บนต้นไม้ก็บ่หันนะ พระพุทธเจ้า คนตังหลายก็เลยเกลียด เปิ้งตี้เปิ้นเกลียดกั๋น ศรัทธาเหยเนาะ พระพุทธเจ้าก็ พระพุทธเจ้าพระองค์บ่กึ๊ดหยังจะหาเนาะ ถ้าเป๋นเฮานี่มันยอมแล้วเนาะ เหาะออกไปนอกเนาะ จาวเมืองก็สมคบกั๋น เขาก็ปรึกษากั๋นว่า ลำพังหมู่เฮาจาวพระนครย่อมบ่อาจจะกระทำก๋านยิ่งใหญ่จานั้นได้ หมู่เฮาต้องหาตี้ผู้ตี้มีอิทธิพลและเห็นโดยกับหมู่เฮา ยกหื้อเขาเป๋นหัวหน้ามา นี่เอาแต๊นะ ศรัทธา จาวบ้านนี่บ่ยอมแล้วก็บ่ วางแผนกั๋นแล้ว เมื่อวางแผนกั๋นแล้วก็เลยได้ปากั๋นไปหามหาเสนาบดี แจ้งความประสงค์ของจาวพระนครแก่เสนาบดีแล้วถามว่า นายท่าน ตั๋วท่านจะเป๋นพวกเดียวกับเฮา กาว่าจะเป๋นฝ่ายพระราชา ถามตรงๆ เลย บ่าเดี่ยวนี้ท่านจะอยู่ข้างเฮา กาว่าอยู่ข้างพระราชา เสนาบดีก็ตอบว่า เฮาจะเป๋นพวกเดียวกับหมู่ท่านเน่อกา แต่ว่าพวกท่านจะต้องหื้อเฮาถวายตานแด่พระพุทธเจ้าและภิกษุสงฆ์เป๋นวันแรกนะ ว่าอั้น เสนาบดีก็ต่อรองกั๋น จาวพระนครก็ตกลงฮับกำ ท่านเสนาบดีเข้าไปเฝ้าพระราชาและกราบทูลว่า ข้าแต่สมมุติเทพ บ่าเดี่ยวนี้จาวบ้านโกรธเคืองพระองค์ขนาดนักนะ อย่าบอกหื้อ พระราชาก็ตรัสถามว่า เขาโกรธเรื่องอะหยังอะ เฮาไปเยียะอะหยังหื้อมันโกรธอะ เสนาบดีก็ทูลว่า เพราะพระองค์นี้บำรุงพระศาสดาเพียงองค์เดียวเต้าอั้น คนอื่นๆ บ่ได้บำรุงเลยพระเจ้าข้า 7 ปี๋ 7 เดือนมาแล้ว หากเขาได้บำรุงพ่อง เขาได้ดูแล ได้ทำบุญกับพระพุทธเจ้าพ่อง ได้ฟังธรรมพ่องอี้ พวกเขาก็จะบ่โกรธกั๋น หากบ่ได้บำรุงพระพุทธเจ้าแล้ว บ่าเดี่ยวนี้จาวบ้านเขาบ่ยอมนะ เขาจะฮบกับพระองค์ เขาเตรียมจ๊างเตรียมม้าเตรียมเสบียงไว้ เขาจะปิดล้อมพระราชวังของพระองค์นะ บ่ส่งข้าวส่งน้ำมาหื้อแล้วนะ อย่าบอกหื้อ ว่าอั้น ตรัสว่า เอา จะรบก็รบกั๋นมา เอาเลยก่ะ โอ้ จาวบ้าน ทหารบ่มีสักคนจะฮบกับเฮากา เฮาจะบ่หื้อภิกษุแก่เขาหรอก มาฮบก็ฮบว่ะ พระราชานี่ก็ยังมาลึกล้ำเหลือ ศรัทธา เป๋นว่าอยู่ใก้พระพุทธเจ้าบ่ได้ประโยชน์ประยำหยังกั๋นเนาะ น่าตี้จะเป๋นคนใจ๋ดีนี่ นินทาพระราชากับลูกพ่อมัน เสนาบดีก็ทูลว่า โอ้ ข้าแต่พระองค์ผู้เป๋นสมมุติเทพ เมื่อพวกทาสและพระองค์ประกาศจะฮบกั๋นนั้น ฮบกับพระองค์แล้ว พระองค์จะเอาก๋ำลังพลตี้ไหนมาฮบบ่าเดี่ยวนี้ หมู่เขานะ ทหารด้วยนะ พระเจ้าข้า ทหารก็จะเอาตวยจาวบ้านนะ แล้วพระองค์จะเอาหยังไปฮบกับเขา เสนาบดีก็ขู่ไป ก็ตรัสว่า ถ้าเป๋นเสนา ท่านเป๋นเสนาบดีบ่ใจ้กา อี้ว่า ก็ทูลว่า หากบ่มีจาวพระนครร่วมรบ ข้าพระองค์ก็บ่มีความสามารถ พระเจ้าข้า ข้าพระองค์เป๋นเสนาบดีก็จริง แต่บ่มีทหารสักคนเนี่ย จาวบ้านบ่จ้วยอะ ข้าพระองค์จะฮบได้จาใด จะไปฮบกับจาวบ้านได้จาใด พระราชาทรงทราบว่าบัดนี้ชาวนครมีก๋ำลังพลมากกว่าพระองค์แล้ว ฮู้แล้วว่าเสนาบดีก็เอียงไปตางประชาชนไปแล้ว อีกทั้งเสนาคนนี้เป๋นฝ่ายกับประชาชนเนี่ย อย่าสะดา เนี่ยใด จึงตรัสว่า ก็ขอหื้อจาวพระนครอีก 7 ปี๋ 7 เดือน หื้อจาวพระนครนี้ ขอร้องว่าขอหื้อจาวพระนครรออีก 7 ปี๋ 7 เดือน แต่จาวพระนครบ่ยอม ศรัทธา บ่ยอมฮับข้อเสนอ เอ้า ต่อรองกั๋นแล้วลูนี่ พระราชาจึงทรงเสนอว่า ขอเวลาทำบุญแหม 6 ปี๋ 5 ปี๋ 7 วัน รอปี๋ 7 เดือน แต่จาวพระนครบ่ยอม ศรัทธา บ่ยอมฮับข้อเสนอ เอ้า ต่อรองกั๋นแล้วลูนี่ พระราชาจึงทรงเสนอว่า ขอเวลาทำบุญแหม 6 ปี๋ 5 ปี๋ 7 วัน รอบอีก 7 เดือน แต่จาวพระนครบ่ยอม ศรัทธา บ่ยอมฮับข้อเสนอ เอ้า ต่อรองกั๋นแล้วลูนี่ พระราชาจึงทรงเสนอว่า ขอเวลาทำบุญแหม 6 ปี๋ 5 ปี๋ 7 วัน รอบ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการฟังเทศน์รายการรถด่วนขบวนพิเศษ ฤดูกาลเข้าพรรษาปี 2565 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ ดำเนินงานโดยกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ขบวนที่ 10 25 กันยายน 2565 แรม 15 ค่ำ เดือน 12 เหนือ เดินทางไปยังวัดอรัญญวาส ตำบลบ้านปง อำเภอหางดง จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ขบวนที่ 11 3 ตุลาคม 2565 ขึ้น 8 ค่ำ เดือนเกี๋ยง ไปยังวัดสันป่าแดง ตำบลต้นเปา อำเภอสันกำแพง จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ขบวนสุดท้าย 12 10 ตุลาคม 2565 ขึ้น 15 ค่ำ เดือนเกี๋ยง เดินทางไปยังพุทธสถานเชียงใหม่ ก็เป็นวันมอบโล่ กลุ่มหนุ่มสาวจังหวัดเชียงใหม่เป็นเจ้าภาพในช่วง 20 นาฬิกา ก็เป็นรายการกำหนดการรถด่วนขบวนพิเศษเทศกาลเข้าพรรษาในปี 2565 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ โดยมีกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ดำเนินการ ก็เป็นกำหนดการที่ท่านจะได้ไปร่วมกิจกรรมในส่วนของรถด่วนขบวนพิเศษในปีนี้ ก่อนจากยกมือไหว้กัน ส่งสัญญาณพบกันอีกครั้ ง ธรรมนิยายเรื่อง ไฟไหนเล่าร้อนเท่าไฟนรก จากบทประพันธ์ของสุทัศสา อ่อนค้อง บทที่ 1 เสียงร้องด้วยความเจ็บปวดของหมู ยามที่มันถูกมีดปลายแหลมแทงคอนั้น ช่างบาดลึกเข้าไปในจิตใจของอาตงทุกครั้งที่ได้ยิน เด็กชายวัย 13 ไม่เข้าใจเลยว่า เหตุใดบิดาจึงมายึดอาชีพที่แสนจะทารุณโหดร้ายเช่นนี้ แม้จะได้ยินมาตั้งแต่เกิด เพราะตาแป๊ะเตี๋ยวยึดอาชีพขายหมูชนิดเลี้ยงเองฆ่าเองเสร็จ หากเขาก็หดหู่หม่นหมองใจทุกครั้งที่ได้ยินเสียงมันร้อง เหมือนจะขอให้ไว้ชีวิต เด็กชายเคยฟังพวกผู้ใหญ่เขาพูดกันว่า คนที่ฆ่าสัตว์เมื่อตายไปจะต้องตกนรก เขาไม่อยากให้ผู้บังเกิดเกล้าตกนรก เพราะเคยเห็นภาพของนรกที่มีผู้วาดไว้ตามผนังโบสถ์มาแล้ว มันช่างน่าเกลียดน่ากลัวเสียเหลือเกิน นับแต่มารดาจากโลกนี้ไปตั้งแต่ปี 2460 เขาก็เหลือแต่บิดาเพียงผู้เดียว ไม่มีญาติพี่น้องที่ไหนอีก เนื่องจากผู้บังเกิดเกล้าทั้งสอง พากันอพยพมาจากเมืองจีนตั้งแต่เขายังไม่เกิด จำได้ว่าตอนนั้นเขาร้องไห้มากที่สุดในชีวิต บิดาของเขาก็โศกเศร้าอยู่นานกว่าจะทำใจได้ 3 ปีแล้วสินะที่มารดาจากเขาและบิดาไป ก็พวกผู้ใหญ่อีกนั่นแหละที่พูดเข้าหูเขาบ่อยๆ ว่า ที่มารดาเขาอายุสั้นก็เพราะบิดาของเขาชอบฆ่าสัตว์ ถ้าเรื่องที่พวกเขาพูดกันมานั้นเป็นความจริง ป่านฉะนี้มารดาก็คงถูกลงโทษอย่างสาหัสสากรรจ์อยู่ในนรก ช่างน่าสงสารมารดานัก เ เด็กชายวัย 13 ออกสับสนว่า ก็ในเมื่อบิดาเป็นคนทำ แล้วใยกรรมจึงไปตกที่มารดา คนเราทำกรรมแทนกันได้กระนั้นหรือ อาตงเคยขอร้องให้ตาแป๊ะเตี๋ยวเลิกอาชีพนี้ แต่กลับถูกตะคอกเอาว่า ลื้อมังลูกนอกคอก สองไห้ก็ไม่เอา ว่าฆ่าหมูนังลีทำให้รวยเร็ว อีกหน่อยลื้อต้องมาฝึกกะเตี่ย โตขึ้นจะไล่ยึกอาชีพนี้เลี้ยงตัว บิดาของอาตงบอกอย่างนี้ แต่มันบาปนะเตี่ย เด็กชายท้วง บาปเบิกชิบหายอะไร อั๊วเลี้ยงลื้อมาจงโตป่านนี้ ไม่ใช่เพราะขายหมูเหรอ ยามใดที่ตาแป๊ะใช้คำว่าอั๊วกับลูก แสดงว่าแกกำลังโกรธ เห็นเขาพูดกันว่าคนที่ฆ่าสัตว์เมื่อตายไปต้องตกนรกนะเตี่ย ลูกชายบอกกล่าว แล้วลื้อไปเชื่อมังทำไมหื้ออาตง เชื่อทำไม ไอ้ชิบหายพวกนั้นมังอิจฉาอั๊ว มังเห็นอั๊วรวยกว่ามังน่ะ ตาแป๊ะเตี๋ยวคิดไปอีกอย่าง ก็ไหนๆ เตี่ยรวยแล้วก็น่าจะเลิกได้ หันไปขายผักขายหญ้าดีกว่า จะได้ไม่ต้องทำบาปทำกรรม เชื่อข้าเถอะ อาตงพยายามเกลี้ยกล่อมผู้เป็นพ่อ เรื่องอะไรอั๊วจะเลิก ก็อั๊วทำมาตั้งแต่ลื้อยังไม่เกิด ตั้งแต่มาจากเมืองจีน แล้วมังก็รวยครึ่งรวยครึ่ง ว่าแต่ลื้อเถอะ ต่อไปนี้ต้องมาฝึกงานกับเตี่ย แกออกคำสั่ง ไม่เอาหรอกเตี่ย ข้ากลัวตกนรก เด็กชายรีบปฏิเสธ นรกนาแล็กอะไร โง่ตายห่า ไอ้พวกเชื่อนรกมังพวกขี้เกียจ คงเราเกิดมาเลี้ยวก็ตาย ตายเลี้ยวก็เลี้ยวกัง นรกสวรรค์มีที่ไหน เรื่องโกหกทั้งนั้น อีเอาไว้หลอกคงโง่ต่างหาก ตาแป๊ะเตี๋ยวพูดไปตามความเชื่อของตน แกไม่เชื่อเรื่องบาปบุญคุณโทษ ตรงข้ามกับลูกชายซึ่งแอบไปคุยกับหลวงตาที่วัดบ่อยๆ จนเกิดศรัทธาปสาทะอยากจะบวชเป็นเณร จะได้ไม่ต้องมาฆ่าหมูขายอย่างบิดา เตี่ย ข้าขออะไรเตี่ยอย่างหนึ่งได้ไหม เด็กชายทำท่าประจบด้วยการเข้ามาโอบเอวบิดา ตาแป๊ะอารมณ์ดีขึ้น ตอบลูกไปว่า ขออะไร ลื้ออยากได้อะไรเตี่ยจะให้หมดทุกอย่าง แต่ลื้อต้องมาฝึกงานกับเตี่ย แกตั้งเงื่อนไข แต่สิ่งที่ข้าขอเตี่ยนั้น หากเตี่ยให้ ข้าก็มาฝึกงานกับเตี่ยไม่ได้ ลูกชายชี้แจง ลื้อจะขออะไร ตาแป๊ะเตี๋ยวออกสงสัย อาตงรวบรวมความกล้าแล้วตอบว่า ขอบวชเณร นะเตี่ยนะ ข้าอยากบวชเณร อยากบวชมานานแล้ว ฮะ ลื้อว่าอะไรนะ บิดาถามเสียงดัง ข้าอยากบวชเณร ลูกชายตอบเสียงดังไม่แพ้กัน บวชเณร ตาแป๊ะเตี๋ยวทำตาโต คำพูดของลูกชายทำให้แกตระหนก ลื้อจะบวชทำชิบหายอะไร นี่ลื้อเป็นบ้าไปแล้วเหรอ พูดอย่างฉุนเฉียว ข้าไม่ได้เป็นบ้า ข้าพูดจริงๆ ให้ข้าบวชเถอะนะเตี่ยนะ อาตงวิงวอน อั๊วไม่ให้บวช ข้าวบ้านเรามีกิ๋น เรื่องอะไรจะไปเที่ยวขอข้าวคนอื่นกิ๋น แกพูดโกรธๆ รู้สึกผิดหวังในลูกชายคนเดียวมาก ท่าทางอาตงคงจะเอาดีไม่ได้เสียแล้ว มีอย่างที่ไหน แทนที่จะยึดอาชีพดีๆ อย่างที่แกทำอยู่ กลับจะไปบวชเณร ข้างฝ่ายลูกชายก็รู้สึกผิดหวังในบิดาเช่นกัน บิดาไม่เคยรับฟังความคิดเห็นของเขา ไม่เคยเชื่อเรื่องบาปบุญคุณโทษ ตัวเขาเคยหนีไปคุยกับหลวงตาที่วัดพุทธารามบ่อยๆ เคยชวนแกไปด้วย หากก็ได้รับการปฏิเสธไปเสียทุกครั้ง ด้วยเหตุผลที่ว่า เสียเวลาทำมาหากิน และที่เขาไม่ชอบบิดาอีกอย่างหนึ่งก็คือ แกด่าเก่ง พูดคำด่าคำมาตั้งแต่ไหนแต่ไร โดยเฉพาะคำว่าฉิบหายนั้น แทบจะติดปากเลยทีเดียว ตอนสายวันนั้น เด็กชายตงถือโอกาสตอนบิดาไปขายหมู แอบไปหาหลวงตาที่วัดพุทธารามด้วยดวงหน้าเศร้าสร้อย เด็กชายคลานเข้าไปหาท่าน แล้วกราบเบญจางคประดิษฐ์อย่างที่ครูเคยสอน หลวงตาครับ ผมพูดกับเตี่ยเรื่องบวชเณรแล้ว แต่แกไม่อนุญาตครับ ตงรายงาน ขณะพูดมือทั้งสองยังคงอยู่ในท่าประนม อันแสดงถึงความเคารพนบนอบต่อภิกษุอาวุโส ไม่อนุญาตก็บวชไม่ได้ ท่านกล่าวเสียงเรียบ เด็กชายจึงต่อรองว่า หลวงตาบวชให้ผมก่อน แล้วค่อยไปขออนุญาตทีหลังจะได้ไหมครับ ไม่ได้หรอกอาตงเอ้ย มันผิดวินัย ผู้จะบวชต้องได้รับความเห็นชอบจากพ่อแม่ผู้ปกครองเสียก่อน ไม่งั้นบวชไม่ได้ ท่านอธิบาย เด็กชายตงครุ่นคิดอยู่ประเดี๋ยวหนึ่ง ก็ถามอีกว่า ถ้าขออนุญาตแม่คนเดียวจะได้ไหมครับ คงได้มั้ง ท่านผ่อนผัน ครั้นนึกได้ว่าเด็กชายเป็นกำพร้าจึงพูดขึ้นว่า ก็แม่ของเจ้าเขาตายไปตั้งนานแล้วไม่ใช่เหรอ ผมจะบอกดวงวิญญาณของแกนะครับ จะไปจุดธูปบอกที่ฮวงซุย อาตงออกอุบาย ภิกษุสูงวัยซึ่งมีตำแหน่งเป็นสมภารวัด นึกชมในความเป็นคนเจ้าความคิดของเด็กอายุ 13 จึงตอบว่า ตามใจก็แล้วกัน จะเอาอย่างนั้นก็ได้ ท่านมองอาตงอย่างถูกชะตา ดูหน่วยก้านแล้วเด็กคนนี้มีทีท่าว่าจะเหมาะสมกับเพศบรรพชิต บางทีอาจจะทำให้กรรมของผู้ที่เป็นพ่อทุเลาเบาคลายลงได้บ้าง นับเป็นวาสนาของตะแป๊ะเตี๋ยว ซึ่งแม้แกจะเป็นมิจฉาทิฏฐิ หากก็มีลูกเป็นสัมมาทิฏฐิ เตี่ยของเจ้าคงไม่มาอาละวาดเอากับข้านะ ท่านพูดไปอย่างนั้นเอง รู้ว่าตะแป๊ะจะไม่ทำอย่างนั้น เด็กชายตงก็รับรองว่า เตี่ยไม่ทำอย่างนั้นแน่ครับ ผมรู้ เขารู้ว่าบิดาเกลียดพระ เกลียดแบบจงเกลียดจงชังโดยที่เจ้าตัวก็ไม่รู้สาเหตุว่าทำไมต้องเป็นเช่นนั้น บิดาเคยปรารภกับเขาบ่อยๆ ว่า เตี่ยไม่อยากเห็นพระเลยอาตง เห็นแล้วมันคลื่นไส้อยากจะอ้วก ทำไมคนอื่นมันไม่เป็นอย่างเตี่ยก็ไม่รู้ อาตงเคยเอาไปเล่าให้เพื่อนบ้านฟัง เขาก็พูดให้อาตงไม่สบายใจว่า ที่เตี่ยเป็นเช่นนั้น เพราะเป็นคนบาปหนาสาหัสมาก อยากจะถามหลวงตาอยู่เหมือนกัน แต่ก็เกรงว่าจะได้รับคำตอบที่ทำให้ไม่สบายใจอีก สู้ไม่ถามเสียยังดีกว่า อาตงเองก็ไม่รู้ว่าเพราะบิดาเกลียดพระจึงทำให้คลื่นไส้เมื่อเห็นพระ หรือว่าเพราะคลื่นไส้เมื่อเห็นพระจึงทำให้บิดาเกลียดพระ มันอะไรกันแน่ ยิ่งคิดก็ยิ่งงง เหมือนจะรู้ว่าเด็กชายกำลังคิดอะไรอยู่ ภิกษุสูงวัยจึงเอ่ยขึ้นว่า เตี่ยของเจ้าน่ะกรรมหนัก ไม่งั้นก็คงไม่ถึงกับเกลียดพระเกลียดเจ้าหรอก แต่ก็ยังโชคดีที่ได้ลูกมีปัญญาอย่างเจ้า จำคำของข้าไว้นะอาตง บวชแล้วก็ขอให้ทำกรรมฐานให้เคร่งครัด แล้วจะช่วยเตี่ยของเจ้าได้บ้าง ไม่มากก็น้อย ถ้าอย่างนั้นเดี๋ยวผมจะไปจุดธูปบอกแม่ แล้วหลวงตาบวชให้ผมเลยนะครับ เด็กชายพูดอย่างปลาบปลื้ม บวชเสียวันนี้จะได้ไม่ต้องฟังเสียงหมูร้องให้ใจหม่นหมองอีก อย่าเพิ่งบวชวันนี้เลย ทางที่ดีเจ้ากลับบ้านไปก่อน พรุ่งนี้เช้าค่อยมา อย่าลืมเขียนหนังสือบอกเตี่ยเจ้าไว้เสียด้วย แกจะได้ไม่ห่วงว่าเจ้าหายไปไหน ท่านสมภารแนะ เตี่ยอ่านหนังสือไม่ออกหรอกครับ แต่ไม่เป็นไร เดี๋ยวแกก็เอาไปให้เพื่อนบ้านอ่านให้ฟัง ขอบพระคุณหลวงตามากครับที่กรุณา เขาก้มลงกราบเบญจางคประดิษฐ์สามครั้ง แล้วคลานถอยหลังออกมา เมื่อได้ระยะห่างพอสมควร จึงลุกขึ้นเดินลงบันไดกุฏิมุ่งหน้ากลับบ้าน วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุ ตุให้เกิดเภทภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู ก็กินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ฝากธรรมยามดึกกับสายลม เพื่อความสุขสมถ้วนทั่วทุกหัวใจ ถึงคนทั้งโลก ซึ่งอยู่แดนไกล จากคณะสงฆ์เชียงใหม่ ที่ได้ตั้งใจเทศน์กลอน ป่านนี้ศรัทธาหลับหรือยัง หรือกำลังฟังคลื่นนี้กันอยู่หนอ ขอจงตั้งใจฟังให้เพียงพอ ฟังด้วยหัวใจจดจ่อ อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ กจะรุ่มร้อน วันธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน วันธรรมจะลับลอย ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมบุญจัดซื้อที่ดินถวายวัดกู่มะปิน ร้าง 300 ปี บ้านป่าขุย หมู่ที่ 3 ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เพื่อขยายพื้นที่วัดเพิ่มขึ้น เนื่องจากวัดมีพื้นที่น้อย จะทำการสร้างเป็นศาสนสถาน สถานที่ปฏิบัติธรรม สืบสานศาสนาต่อไป ร่วมบุญได้ที่ธนาคารกรุงเทพ เลขที่บัญชี 772-0-152-391 ชื่อบัญชีวัดชัยสถาน เพื่อบูรณะวัดกู่มะปิน หรือร่วมบุญติดต่อโดยตรงที่พระธวัชชัย ธีระปัญโญ 080-173-2709 065-020-9009 ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 6 พฤศจิกายน 2565 พิธีการดังนี้ 9 นาฬิกา เริ่มพิธีกล่าวองค์การบวงสรวง 10 นาฬิกา 9 นาที พระสงฆ์เจริญชัยมงคลคาถา ห่มผ้าพระธาตุ 10 นาฬิกา 30 นาที ทอดกฐินสามัคคีแด่พระสงฆ์จำพรรษา จำนวนห้ารูป ขอเชิญร่วมทำบุญกฐินได้ที่บัญชีธนาคารกรุงเทพ สาขาตลาดแม่มาลัย ชื่อบัญชีพระอธิการอินคำ ฐิตะปุญโญ เลขที่ 458-016-9367 หรือสอบถามเพิ่มเติมได้ที่พระสมศักดิ์ ปัญญาวโร โทร 081-919-6632 จวัคคีย์ทูลคัดค้านจานี้ พระพุทธองค์ก็ได้ตรัสคำเดิมอีกสองครั้ง ก็บอกว่าต้านจะไปประมาท ต้านไปฮ้องเฮาว่าเป๋นใจ๊โคตรใจ๊เฮา ใจ๊กำว่าอาวุโสนี่มันบ่เหมาะบ่เปิง เอ๊ะเนาะ บ่าเดี่ยวนี้เฮาได้บรรลุแล้วนะ เฮาจะสั่งสอนต้าน ถ้าต้านฟังเฮาต้านจะบรรลุ เอ๊ะเนาะ ปัญจวัคคีย์ก็ได้กราบทูลคัดค้านถึงสามครั้งเหมือนกั๋น โอ้ ปัญจวัคคีย์ก็บอกว่า ก็บ่าก่อนนี้ต้านบำเพ็ญทุกขกิริยาเถิงขนาดนั้นยังบ่ได้บรรลุ แล้วบ่าเดี่ยวนี้ปิ๊กมากิ๋นข้าวกิ๋นน้ำเหมือนเดิม จะได้บรรลุได้จาใดน่ะ คัดค้านถึงสามครั้ง พระพุทธเจ้าก็ตรัสถามว่า ภิกษุตังหลาย พวกต้านยังจ๋ำได้หรือไม่ ถ้อยกำเช่นนี้ เฮาเกยอู้แล้วในก๋านก่อนนี้หน้านี้ก่อ เฮาเกยอู้อย่างอี้ก่อ ในก๋านก่อนนี้ เฮาปากอย่างพ่อง หมู่ปัญจวัคคีย์ก็ทูล โอ้ กำพวกนี้เฮายังบ่เกยได้ฟังแต๊ก่า พระพุทธเจ้าข้า อี้ว่า อ๋อ เริ่มอ่อนแล้วศรัทธา พระพุทธเจ้าก็ตรัสเชิญชวนหื้อพวกเขาตั้งใจ๋ฟัง พวกเขาก็ได้ยอมเจื้อ ยอมเงี่ยโสตะ ตั้งจิตคอยสดับตับฟัง เพื่อความเป๋นผู้ฮู้ยิ่ง ในก๋านนั้นพระพุทธเจ้าก็ได้แสดง ตรัสเรียกภิกษุปัญจวัคคีย์หื้อตั้งใจ๋ฟังภาษิตนี้ เทวะเม ภิกขะเว อันตา ดูก่อนภิกษุตังหลาย ตี้สุดแห่งสองอย่างนี้ตี้บรรพชิต ปัพพชิเตนะ เสวิตัพพา อันภิกษุไม่ควรเสพ เนี่ย ตรัสพระธรรมเตสนา ธรรมจักกัปปวัตตนสูตร เมื่อตรัสพระธรรมเตสนาจบเรียบร้อยแล้ว ปรากฏว่า พระอัญญาโกณฑัญญะนั้นสามารถฮู้ธรรมได้ อ๋อ เป๋นอย่างอี้เอง อี้วะ ศรัทธาญาติโยม เมื่อเป๋นจาอั้นแล้ว พระพุทธเจ้าก็เลยบอกว่า อ๋อ อัญญาสิ วัตโพ โกณฑัญโญ บ่าเดี่ยวนี้ต้านอัญญาโกณฑัญญะฮู้แล้วหนอ บ่าเดี่ยวนี้ต้านอัญญาโกณฑัญญะฮู้แล้วหนอ เมื่ออัญญาโกณฑัญญะเนาะ ธรรมจักรตี้แสดงนั้น เมื่ออัญญาโกณฑัญญะบรรลุเป๋นพระโสดาปัตติผลพร้อมกับเตวดาพรหมตังหลาย 18 โกฏิแล้ว คำในก็กราบทูลว่า ขอบรรพชาอุปสมบทในสำนักของพระพุทธเจ้า เมื่อเป๋นเจ้านั้นเนาะ เล่าต่อมาพระพุทธเจ้าก็ประทานโอวาทสั่งสอนภิกษุอีกสี่องค์ตี้ยังบ่บรรลุธรรมกำเตื้อ โดยธรรมอยู่ ตังสี่ต้าน สี่รูปสี่องค์ก็ได้บรรลุธรรมเป๋นพระโสดาบัน ก็ขอบวชในพุทธศาสนาเหมือนกั๋น ต่อมาพระพุทธเจ้าก็ทรงแสดงอนัตตลักขณสูตรแก่ปัญจวัคคีย์ตังหลาย ทรงแสดงในวันแรม 5 ค่ำ เนื้อหาของอนัตตลักขณสูตรนั้นก็คือว่าด้วยขันธ์ห้ามีลักษณะเป๋นอนัตตา รูป เวทนา สัญญา สังขาร วิญญาณ บ่ใจ้ตั๋ว บ่ใจ้ต๋น เป๋นอนัตตา ก็ทำหื้อพระอัญญาโกณฑัญญะเถระเล่าในภายหลัง หลังบรรลุอรหันต์แล้วว่า เฮาได้บวชต๋ามพระโพธิสัตว์ ความเพียรเราทำดีแล้ว เราได้บรรลุ ได้บวชเป๋นบรรพชิตเพื่อต้องก๋านจะเผากิเลส บัดนี้เฮาบรรลุอมตะบทอันสงบระงับอันยอดเยี่ยมนั้นแล้ว เรากำหนดรู้อาสวะทั้งปวงแล้ว บ่มีอาสวะอยู่แล้ว คุณวิเศษเหล่านี้คือปฏิสัมภิทาสี่ โมกข์วิโมกข์แปด และอภิญญาหก เฮาได้ทำหื้อแจ้งแล้ว พระพุทธศาสนาเฮาได้ทำสำเร็จแล้ว นี่ พระอัญญาโกณฑัญญะได้รำพันในภายหลัง ศรัทธา ต่อมาก็มีผู้หยั่งรู้ในอริยมรรคจ๋ำนวนมาก เช่น ยสกุลบุตร เปื้อนๆ แหม 45 คน ภัททวัคคีย์แหม 30 คน พวกอดีตชดินแหม 1003 รูป และพระอัครสาวกสองพระองค์เป๋นต้น พระศาสดาได้ทรงกระทำหื้อพระศาสนาเจริญรุ่งเรืองไปทั่วชมพูทวีป แล้วก็แต่งตั้งหื้อต้านอัญญาโกณฑัญญะเนี้ยเป๋นผู้เลิศกว่าภิกษุตังหลาย ตี้ได้บรรลุธรรมก่อนใผๆ หมด ศรัทธาญาติโยม ภิกษุตังหลาย พระอัญญาโกณฑัญญะเป๋นผู้เลิศกว่าภิกษุของเรา ผู้รู้ราตรีนาน เกิดก่อน หันก่อน อันนี้เป๋นต้นเนาะ ศรัทธาญาติโยม วันนี้ได้นำเรื่องราวของต้านพระอัญญาโกณฑัญญะมาเล่ามาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลาย แล้วก็ต้านอัญญาโกณฑัญญะนี้เป๋นพระเถระตี้เป๋นผู้มักน้อยสันโดษโตย ศรัทธา พระศาสนาแพร่หลายเป๋นปึกแผ่นมั่นคง ก็มีกุลบุตรเข้ามาบวชอุปสมบทจ๋ำนวนมาก ความตี้พระอัญญาโกณฑัญญะเป๋นภิกษุตี้บวชก่อนและมีพรรษามากกว่าภิกษุอื่นๆ ทำหื้อภิกษุตังหลายกระทำก๋านนอบน้อมต่อต้าน แม้พระสารีบุตร พระมหาโมคคัลลานะเถระผู้เป๋นอัครสาวกก็ทำความเคารพต่อต้าน เนี่ยในพุทธศาสนาเฮาถือความอาวุโส ศรัทธา ใผบวชก่อน ใผเป๋นก่อนบวชก่อนก็เหมือนเกิดก่อน คนตี้มาทีหลังก็ไหว้สา พระอัญญาโกณฑัญญะได้รับสักการะอยู่เนืองๆ จึงคิดตี้จะหลีกไปอยู่ป่าใก้กับสระมันทากินีอันเป๋นตี้เป๋นถิ่นของจ๊างตระกูลฉัตรทัน ต้านหันว่าตั๋วต้านนี้เป๋นตี้เคารพของเทวดาและมนุษย์เป๋นอันมาก เมื่อพวกเขาบูชาพระศาสดาแล้วก็มาบูชาต้าน ทำหื้อต้านต้องกล่าวอนุโมทนาธรรมพ่อง บ่ค่อยมีเวลาได้อยู่สงบ ศรัทธาญาติโยม และเพราะหันว่าตั๋วต้านนี้มีพรรษามากแล้ว ต้องก๋านหื้อภิกษุตังหลาย ทั้งพระอัครสาวกอยู่สำราญ บ่ต้องมาคอยเคารพตั๋วต้าน ทั้งในเวลาบิณฑบาตก็ต้องเดินไปต๋ามลำดับพรรษา หรือในเวลาฟังพระธรรมเทศนาของพระพุทธเจ้า เมื่อพระศาสดาประทับนั่งอยู่บนพุทธอาสน์ตี้เขาตกแต่งไว้ตรงกลางพระธรรมเทศนา เสนาบดี ณ พระหัตถ์เบื้องขวา พระโมคคัลลานะ ณ พระหัตถ์เบื้องซ้าย ส่วนข้างหลังของพระสาวกทั้งสองนั้นปูอาสนะไว้สำหรับพระอัญญาโกณฑัญญะ ส่วนเหล่าภิกษุตี้เหลือนั่งแวดล้อมต้าน นี่ พระอัครสาวกทั้งสองมีความเคารพในพระอัญญาโกณฑัญญะ เพราะต้านบรรลุธรรมอันเลิศ และเป๋นพระเถระผู้เฒ่าตวย ภิกษุตังหลายหันต้านเหมือนหันท้าวมหาพรหม ต้องเคารพ ต้านก็เลยดำริว่า โอ้ เฮาอยู่อย่างอี้บ่สะดวก และเอ็นดูอันภิกษุสงฆ์ตังหลาย แม้กระทั่งพระอันอัครสาวกเบื้องซ้ายเบื้องขวาก็ต้องพิเนาะพิเทากับเฮาอี้นะ เปิ้นก็เลยแยกออกไปอยู่ป่า ส่วนต้านเนี่ยประสงค์จะหลีกเลี่ยงก๋านแสดงความเคารพอย่างยิ่งตี้อัครสาวกทั้งสองกระทำแก่ต้าน บ่ต้องก๋านอยู่เกื้อนกลในเสนาสนะใก้บ้าน มีความประสงค์จะอยู่ด้วยความยินดียิ่งในวิเวก หันความเนิ่นช้าตี้จะต้องทำปฏิสันถารกับบรรพชิตคฤหัสถ์อยู่มายังสำนักของตน จึงทูลลาพระศาสดาไปยังป่าหิมวันต์นะ ต่อจากตี้ต้านไปอยู่ป่าหิมวันต์แล้ว ต้านก็ได้ต้องก๋านหื้อพระอยู่สำราญ หันว่าปุณณมานพผู้เป๋นหลานชายสามารถออกบวชแล้ว เป๋นเลิศตางธรรมกถึกได้ ต้านจึงกลับไปต๋ำบลบ้านเกิดของต้าน คือทนวัตถุ ซึ่งเป๋นบ้านเกิดของต้านขณะนั้น ตั๋วของ บวชหื้อหลานชายเข้า ปาหลานชายเข้าเฝ้าพระพุทธเจ้า หื้อพระหลานชายอยู่ในสำนักของพระพุทธเจ้าแล้ว ต้านก็เข้าเฝ้ากราบทูลขออนุญาตว่า ข้าแต่พระองค์ผู้เจริญ เสนาสนะใก้บ้าน บ่สัปปายะ บ่ค่อยสบาย ข้าพระองค์ขอไปอยู่ตี้ชะสัตถัน พระเจ้าข้า อี้นะ จากนั้นก็ลุกจากตี้นั่งถวายบังคมแล้วไปอยู่กับโขลงช้างสกุลฉัตทัน ช้างสายพันธุ์ฉัตทัน นาน 12 ปี๋ และปรินิพพานตี้นั่นเอง ศรัทธา อันนี้คือเรื่องราวของพระอัญญาโกณฑัญญะ พระเถระได้ถึง วันนึ่งพระเถระหันภิกษุผู้เป๋นสัทธิวิหาริกลูกศิษย์ของเปิ้นเนาะ รูปนึ่งเป๋นคนขี้คร้าน มีความเพียรซาม มีจิตใจ๋ฟุ้งซ่าน มีจิตใจ๋ดังต้นอ้อลู่ไปลู่มา อยู่คลุกคลีกับผู้บ่เป๋นกัลยาณมิตร พระเถระจึงไปหาภิกษุรูปนั้นโดยฤทธิ์แล้วหื้อโอวาทว่า เธอทำจะนี้ อย่าทำจะนี้เลย จงละจากคนตี้บ่เป๋นกัลยาณมิตร คบหาแต่กัลยาณมิตรเถิด แต่สัทธิวิหาริกลูกศิษย์ของต้านนั้น บ่เอื้อเฟื้อ บ่ฟัง บ่เจื้อ เป๋นคนดื้อ พระเถระนั้นได้เถิงธรรมสังเวช สลดใจ๋ ศรัทธา กล่าวคาถาติเตียนก๋านปฏิบัติผิด สรรเสริญก๋านปฏิบัติชอบว่า ภิกษุผู้มีจิตใจ๋ฟุ้งซ่านกับกอก คบหาแต่มิตรเลวทราม ถูกคลื่นซัดไปจ๋มอยู่ในห้วงน้ำคือสงสาร ส่วนภิกษุผู้มีใจ๋บ่ฟุ้งซ่าน บ่กับกอก มีปัญญาฮักษาตั๋วรอด สำรวมอินทรีย์ คบหากัลยาณมิตร เป๋นนักปราชญ์ พึงทำตี้สุดแห่งทุกข์ได้ นรชนผู้สูบผอม มีตั๋วสะพรั่งไปด้วยเส้นเอ็นดังเถาย่านาง เป๋นผู้ฮู้จักประมาณในข้าวน้ำ มีใจ๋บ่ย่อท้อ แม้ถูกเหลือบและยุงตังหลายกัดอยู่ในป่าใหญ่ ก็มีสติอดกลั้นอยู่ในป่านั้นได้ เหมือนจ๊างตี้อดทนต่อศัสตราวุธในสงครามฉะนั้น เฮาบ่ยินดีความต๋าย บ่เพลิดเพลินความเป๋นอยู่ เฮารอเวลาต๋ายเหมือนลูกจ้างรอหื้อหมดเวลาทำงานฉะนั้น นี่ พระเถระเปิ้นรำพึงรำพันเนาะ เมื่อเปิ้นฮู้ว่าก่ำลังจะหมดอายุขัย วันนึ่งพระเถระตรวจดูอายุสังขารของเปิ้นเองแล้ว ก่ำลังจะสิ้นแล้ว ก็กึ๊ดว่าเฮาควรจะปรินิพพานตี้ไหนน้อนะ ก็กึ๊ดว่า โอ้ จ๊างตังหลายบำรุงดูแลปรนนิบัติเฮาเถิง 12 ปี๋ กระทำกิจตี้ทำได้ยาก เฮาจะเหาะไปเข้าเฝ้าเพื่อขออนุญาตพระศาสดา แล้วก็กลับมาปรินิพพานตี้ใก้ๆ กับโขงจ๊างเหล่านี้นะ ศรัทธา อันนี้คือพระเถระเนาะ ปรินิพพานจัดพิธีอย่างยิ่งใหญ่หื้อกับต้านอัญญาโกณฑัญญะ พระพุทธเจ้าทรงเนรมิตเจดีย์บรรจุพระธาตุเนาะ หื้อกับต้านตวย เมื่อต้านปรินิพพานแล้ว อรุณขึ้น รุ่งอรุณขึ้น เทวดาตังหลายดับจิตกาธานแล้วนำเอาพระธาตุซึ่งมีสีดังดอกมะลิตูม บรรจุลงในผ้ากรองน้ำ แล้วนำมาวางไว้ในพระหัตถ์ของพระศาสดา ขณะพระองค์เสด็จออกถึงซุ้มประตู๋พระวิหารเวฬุวัน พระพุทธเจ้าทรงรับผ้ากรองน้ำบรรจุธาตุ แล้วทรงเหยียดพระหัตถ์ไปตี้แผ่นดิน ทันใดนั้นก็เกิดเจดีย์เหมือนฟองเงินชำแรกแผ่นดินใหญ่ขึ้นมา ทรงบรรจุพระธาตุในเจดีย์โดยพระหัตถ์ของพระองค์เอง ว่ากั๋นว่าเจดีย์นั้นยังดำรงอยู่จ๋นเถิงปัจจุบันนี้ อนึ่งกระดูกของพระอรหันต์เรียกว่าพระธาตุ ศรัทธา ส่วนกระดูกของพระพุทธเจ้าเรียกว่าพระบรมธาตุนะ หรือว่าบรมสารีริกธาตุ ก็เรื่องเล่าโดยย่อๆ สังเขปพ่อง ถ้าเล่าไปนานมันก็ยาวไปกว่านี้ ศรัทธาญาติโยมนะ อันนี้ก็เป๋นเรื่องราวของพระภิกษุองค์แรกในพระพุทธศาสนา ก็คือพระอัญญาโกณฑัญญะเถระ ตะกี้มีแม่ยายพรโทรมาว่า โอ้ เสียงของต้านอาจ๋ารย์หายไปเสียแล้ว มีเสียงใผแตนมาบ่ฮู้อี้นะ ก็คงจะโผล่มาสักช่วงตี้เน็ตมันหลุดไปเนาะ แม่ยายพร ขอบคุณแม่ยายเนาะ ศรัทธาญาติโยมตังหลายเนาะ เรื่องราวของพระพุทธเจ้ากับพระสาวกตังหลายนั้น มีคติ มีเรื่อง มีเป๋นเรื่องเป๋นราว มีความเป๋นไปเป๋นมาตี้น่าสนใจ๋ 80 องค์นั้น โอ้ บำเพ็ญบารมีมาหลายแสนกัปนะ ศรัทธา 100,000 มหากัปนี่ก็ โอ้ เมินนานนักหนา พระพุทธเจ้าเฮากว่าจะบรรลุเป๋นอนุตตรสัมมาสัมโพธิญาณก็ 4 อสงไขย ปายแหมแสนมหากัป ศรัทธา บ่ใจ้สะหน่อย อสงไขยนักกว่ากัปนะ นี่ 4 อสงไขย ปายแสนมหากัป สาวกตังหลายก็บำเพ็ญบารมีมา อาจจะบ่เถิง 4 อสงไขย อาจจะเป๋นแสนมหากัปเนาะ อย่างอี้เป๋นต้น อย่างพระอัญญาโกณฑัญญะนี้ โอ้ ก๋านจะได้อะหยังมาสักอย่างนี่ บ่ใจ้ได้มาง่ายๆ นะ ศรัทธา จะตรัสรู้กา จะบรรลุธรรมกาเนี่ย ต้องบำเพ็ญ ต้องหมั่นขยันหมั่นเพียรฝึกฝนตนเอง สั่งสมปุญญาบารมี ถ้านับเป๋นเรื่องอดีตชาติก็บ่ฮู้กี่เจ้นกี่จาติ อย่างหมู่เฮาตังหลายตี้ได้มาพบพระพุทธศาสนา มาพบกำสอนของพระพุทธเจ้านี่นะ ก็เป๋นกำผาถนานะ เป๋นกำผาถนาของคนเฮา เปิ้นบอกว่า อย่างหมู่เฮานี่กะ เกิดจาติใดก็ขอหื้อได้เกิดมาเป๋นมนุษย์เนี่ย บ่อยากเกิดเป๋นสัตว์เดรัจฉาน เพราะมันลำบาก บ่แน่ บางคนอาจจะปรารถนาไปก็ได้ โอ้ อันหันหมามันกิ๋น ใค่เป๋นหมาแต๊เน่ออี้นะ อย่างอันโคสกะเศรษฐีนั่นกะ ตี้อันอดีตชาติเกิดเป๋นอันไปหันหมากิ๋นอิ่ม โอ้ เฮาเป๋นหมาตั๋วนี้ถ้าจะกิ๋นอิ่มเนาะ โอ้ ต๋ายไปเกิดในต๊องหมาแต๊วะ แต่ว่าก็เป๋นหมาตี้ได้อุปถัมภ์พระโพธิสัตว์เนาะ เป๋นพระปัจเจกพุทธเจ้า สุดท้ายเปิ้นก็ได้ความเป๋นเศรษฐีในอัตภาพของโคสกะเศรษฐี ศรัทธาญาติโยม เรื่องราวดีๆ ของในพุทธศาสนามีเยอะเนาะ เรื่องเล่าตั้งของพระพุทธเจ้าก็มีหลาย ถ้าจะอู้เรื่องพุทธประวัติเนี่ย โอ้ เล่ากั๋น อู้กั๋นเป๋นเดือนๆ นะ มีแต่เรื่องของพระองค์เยอะแยะไปหมด 84,000 พระธรรมขันธ์ ล้วนแล้วแต่เป๋นพระธรรมเตสนาตี้คัดย่อลงมา ความจริงเนี่ย เรื่องเล่าเจี้ยของแต่ละเรื่องละเรื่องนั้น ตี้มาตี้ไปมีเยอะเนาะ 45 พรรษา ศรัทธา ตี้บรรจุไว้ ตี้หื้อหมู่เฮาได้สืบต่อ ได้มาเฮียนมาฮู้นี้ ก็มีน้อยเดียวนะ กิจวัตรของพระองค์ วัตรปฏิบัติของพระสัมมาสัมพุทธเจ้านั้น ตลอด 45 พรรษา ทำหยังมาพ่องนี่ ปะโธ่ ศรัทธาเฮ้ย นะ อู้บ่หมดบ่เสี้ยงเนาะ ตี้เต้าตี้ฮู้นี่นะ ตี้บ่ฮู้แหมสำไฮ้นั่นก่ะ นั่น ฉะนั้นศรัทธาญาติโยม เฮาเกิดมาเป๋นชาวพุทธ ได้พบพระพุทธศาสนา ได้เกิดในแผ่นดินตี้อุดมสมบูรณ์ไปโดยข้าวน้ำโภชนาอาหาร อย่างประเทศไทยนี้ โอ้ ก็ถือว่าเป๋นบุญเป๋นคุณอันยิ่งใหญ่ของหมู่เฮาตังหลายตี้ได้เกิดบนแผ่นดินอันอุดมสมบูรณ์ บางคนเปิ้นไปเกิดในแผ่นดินตี้ลำบากศรัทธา ข้าวน้ำโภชนาอาหารก็บ่มี ป๋ายบ่ปอ เป๋นกิริยุค ในบ้านในเมืองเปิ้นหั้นน่ะ ฆ่าตี๋ลันฟันแทงฆ่ากั๋น ยกพรรคยกพวกไปบุกไปห้ำไปห้ามกั๋น แต่ละหมู่บ้านนับถือคนละลัทธิ เข้าข้างคนละพวก ฮบราฆ่าฟันกั๋น บ่มีเวลาตี้จะมีความสุขในชีวิตเลยศรัทธา ก็มี บางประเทศศรัทธาจะหัน น้ำจะกิ๋นบ่ได้ก็บ่มีศรัทธา บ่ได้กิ๋นน้ำ เหี่ยวแห้งต๋ายไปอย่างต้นไม้นี่เหมือนกั๋น ไปหันละอ่อนเอธิโอเปียกา ตี้ประเทศ ตะบางประเทศกานี่ศรัทธา หันแล้วเกิดธรรมสังเวชเหมือนกั๋นนะ แล้วก็มากึ๊ดว่า โอ้ เฮานี่โจคดีนักหนา เกิดมาได้เกิดเป๋นมนุษย์ ได้มีร่างกายครบองค์ประกอบ 32 ประก๋าน ได้มาปบพระพุทธศาสนา ได้มาปบน้ำธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ป๋ายบ่ปอ อย่างอาตมานี่ก่ะ ได้มาบวชเป๋นพระสงฆ์องค์สังฆเจ้าในพระพุทธศาสนา ได้มีเวลาบำเพ็ญศีลตานภาวนา ศรัทธาญาติโยมอุปัฏฐากอุปถัมภ์ค้ำชูดูแลเลี้ยงดู ได้มีโอกาสได้ปฏิบัติธรรม ได้มีโอกาสทำงานสร้างสมบารมี อันนี้ก็ถือว่าเป๋นบุญใหญ่ตี้เฮาได้ปรารถนากั๋นไว้ ศรัทธาญาติโยมตี้เป๋นอุบาสกอุบาสิกาก็เหมือนกั๋น เฮาได้ปรารถนา ตั้งความปรารถนาไว้ ก๋านตี้อี่ป้ออี่แม่ตังหลายนะ ได้มาปบมาปะกั๋น เฮาได้มาฟังน้ำฟังธรรมกั๋น ได้มาเกิดในยุคตี้ โอ้ ก๋านฟังน้ำฟังธรรมก็ง่ายสะดวกสบาย อี่ป้ออี่แม่ตังหลายลองกึ๊ดผ่อเต๊อะ ในสมัยอดีตนับย้อนหลังไปสัก 70-80 ปี๋นี้ วิทยุมันก็จะหามี อี่ป้อ เฮาอยู่บ้านนอกนี่ บ่ต้อง 70-80 ละ บ่าเดี่ยวอายุเฮาใก้จะ 60 เนี่ย สมัยเฮาเป๋นละอ่อนน้อยๆ บ่ใจ้มีนะ วิทยุในหมู่บ้านในชุมชนนี่ ไฟฟ้าก็บ่ใจ้มี ต๋ามก้มต๋ามตะเกียงจุด ต๋ามก้มกิ๋นข้าวกิ๋นปลานี่ โอ้ ก็ต๋ามก้มนี่ยังดี สมัยป้ออุ๊ยแม่หม่อนเปิ้นว่าบ่ใจ้มีนะ บ่ใจ้มีก้มไฟอย่างอี้ มีแต่อันขี้หญ้าเนาะ เปิ้นต๋ามขี้หญ้านั่นน่ะ ศรัทธา เอาขี้หญ้ามาต๋าม ขี้หญ้าขี้ตังนี้ บ่าก่อนบ้านนอกเฮาเนาะ มันบ่มีนะ ศรัทธา บางเตื้อบ่าค่ำบ่าคืนมา บ่มีขี้หญ้าขี้ตังนี้ ก็อยู่ซุ่มมืดกั๋นไปจานั้นน่ะ หลับกั๋นไป ค่ำก็มืดนะ ตะวันลับต๋าไปก็มืด มืด มืดมาก็ต้องฮีบกิ๋นข้าวก่อนจะมืดจะค่ำ แต่พอมายุคของอาตมา เออ มันก็มีก้ม มีตะเกียง มีตะเกียงเจ้าพายุ มีงานศพ เปิ้นจุดตะเกียงเจ้าพายุนี่แจ้งลึ่งอะ ผ่อหันกั๋นหมด บ่าเดี่ยวนี้ตะเกียงเจ้าพายุจุดตี้ไหนใผก็บ่หัน เพราะว่ามันมีแสงสว่าง แสงนีออนมันแจ้งกว่าอันตะเกียงเจ้าพายุ บ่าก่อนนี้ถ้ามีตะเกียงเจ้าพายุ ถ้าเปิ้นมีงานศพใดต๋ามบ้านนอกของนาเนาะ เปิ้นจุดนี่มันตึงแจ้งลึ่งนะ ศรัทธา ตะเกียงเจ้าพายุมันก็ใจ๊น้ำมัน ใจ๊อะหยังนี่ก่ะ น้ำมันก๊าซก่ะหยังฮะ ตะเกียงเก่าเจ้าพายุ เปิ้นมีไส้ตะเกียงหั้นลอ จุดตะเกียงแล้วก็ใจ๊น้ำมันหล่อเลี้ยง แจ้งลึ่ง สมัยของอาตมานี่อ่านหนังสือนี่ก็จุดต๋ามโกม โกมน้ำมันก๊าซนั่นนะ ศรัทธา น้ำมันก๊าซมีตังค์ก็ไปซื้อ 500 ซื้อ เป๋นแบรนด์เป๋นอะหยังขวดน้อยๆ เนี่ยมา ศรัทธา ใส่ต๋ามโกม อ่านหนังสือจบแล้วก็ต้องดับนะ ส่วนใหญ่ก็ถ้าบ่ใจ๊ประโยชน์หยังก็นั่งซุ่มมืดเยียะหยังกั๋นไปอะ ศรัทธา คนในสมัยก่อนวิทยุจะหาฟังตี้ไหนอะ บ่มี วิทยุก็บ่ใจ้มี ต่อมา อันมาอายุประมาณ 9 ขวบ 10 ขวบอย่างเนี้ย มันเริ่มจะมีวิทยุ แต่ว่าบ่ได้มีกู้บ้านกู้จอง มีตี้นึ่งไปเซาะฟังเพลงตี้เปิ้น สมัยก่อนหน้านั้น อาตมาได้ยินเปิ้นว่ามันมีหีบเสียงหีบเพลงอย่างฮู้นะ ตี้เป๋นขี้ขังขี้เขิงนะ ศรัทธา เอาขี้ขังมาเปิดนะ เอามี สมัยหัวเข็มนะ มีก๋านมีงานวัดก็ได้ฟังเพลงเก่าๆ นะ อี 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 น่ะ เสียงอัน เสียงตี้มันหมุนไปน่ะนะ แผ่นขี้ขั่งนั่นนะ เออ เปิ้นก็เอาอันเข็มไปวางหั้น มันก็หมุนไปเรื่อยๆ อย่างกับเฮาฟังเทปฟังซีดีบ่าเดี่ยวนี้ แต่สมัยก่อนมันแบบนั้นเนาะ เสียงบ่ชัดอะ ศรัทธา เสียงบ่ชัดบ่ม่วน ก็พอจะจับข้อความจับหยังได้เนี่ย บางเตื้อก็ยาน บางเตื้อก็เข่ง อย่างเทปเข่งเทปยานเนี่ยเนาะ ก็อยู่กั๋นอย่างอั้นมานะ บ่ได้ฟังน้ำฟังธรรมหยังกะ เพราะมันจะมีตุ๊เจ้ามาเตสน์แบบนี้ลูก บ่าเดี่ยวนี้หมู่เฮาตังหลายนี่ถือว่าโจคดี โอ้ ได้ฟังธรรมตั้งแต่ต๋อนเจ๊าละ บ่าเดี่ยวนี้อาตมามาเปิดปฐมฤกษ์วันนี้นะ แจ้งบ่าเจ๊าตั้งแต่ตี 3 มาจ๋นฮอดบ่าเดี่ยวนี้ ก็ได้มาปบมาปะกับศรัทธาญาติโยม เอาสาระธรรม เอาเรื่องเล่าในพุทธประวัติ พระอสิติมหาสาวก 80 มหาสาวกของพระพุทธเจ้าตี้มีเอตทัคคะด้านต่างๆ วันนี้รัตตัญญูผู้รู้ราตรีนาน บวชก่อนเปิ้น เป๋นก่อนเปิ้น ได้ฮู้ธรรมของพระพุทธเจ้าก่อนเขาเจ้าตังหลาย ก็คือพระอัญญาโกณฑัญญะ ได้มาแบ่งปัน ได้มาอู้มาจ๋ากับอี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยมตังหลาย ช่วง 2 วันก่อนอาตมาได้ไปจ้วยงานของครูบาอาจ๋ารย์ตี้วัดปากตางเจริญเนาะ ก็บ่ฮู้ว่าเปิ้นมีงานหยัง ได้หันอาจ๋ารย์เปิ้นประกาศว่าจะตานพัดลมวันตี้ 24 เน่อ อี้นะ ตั๋วเก่าก็ได้หอมพัดลมตวยเปิ้นไป ก็เลยว่า เออ ปะ เฮาก็ไปตานกับเปิ้น จริงๆ แล้วอยากจะไปจ้วยงานอาจ๋ารย์บ่ดาย บ่ฮู้ว่าเปิ้นมีงานหยัง เพราะว่าอาจ๋ารย์เปิ้นส่วนใหญ่มีงานเปิ้นก็บ่ได้ใจ๊ใผ แล้วแต่ใผจะไปบ่ไป อาตมานี่เซาะหางานลอ ครูบาอาจ๋ารย์เปิ้นก็จ้วยเฮามาเนาะ ศรัทธาเนาะ เวลาเปิ้นมีงานนี่ เออ เปิ้นบ่ต้องบอก เฮาไปหาเปิ้นนี่ เออ มีหยังจ้วยได้ก็จ้วยไป แต่ว่าบ่ได้ไปหวังจะฮับกิ๋นฮับตาน แต่วันนั้นไปก็ เออ อาจ๋ารย์ก็ฮ้องไปนิมนต์ไปนั่งตวย นั่งหัตถบาสตวยเปิ้น นั่งฮับตานตวยเปิ้น เป๋นว่าเปิ้นตานอัน เปิ้นตานผ้าป่าวัดปาก เปิ้นตานอันข้าวสลากวัดปากตางเจริญ ศรัทธา เออ เป๋นผ้า อันเป๋นงานข้าวสลาก แต่ข้าวสลากปี๋นี้ต้านอาจ๋ารย์ก็บ่ได้จัดอย่างใหญ่เนาะ เพราะปี้น้องศรัทธาก็ลำบากกั๋นอีกอะ ต้านอาจ๋ารย์ก็เลยจัดอันเป๋นภายใน ศรัทธา จัดเป๋นภายในก็บ่ได้นิมนต์ บ่ได้นิมนต์หัววัดเหมือนกับตี้เกยจัดเนาะ เศรษฐกิจอย่างว่านั้นน่ะ ศรัทธา และอีกอย่างนึ่งก็คือมันมีงานหลายงานตี้ต้านอาจ๋ารย์เปิ้นฮับผิดชอบดูแล เปิ้นก็เลยบ่ได้จัดใหญ่ จัดภายใน ก็ได้ตานพัดลม ตานพัดลมอยู่หลายเครื่องอยู่เนาะ ตานพัดลมเท่าตี้ต้านอาจ๋ารย์เปิ้นต้องก๋านจะเอาไว้กับวัดกับวาเปิ้นหั้น พัดลมตั๋วน้อยปันป๋ายนี่ก็ครบไปหมดเนาะ แล้วก็พัดลมตั๋วใหญ่ แถมมีได้พัดลมอันไอน้ำแหมตั๋วนึ่ง ก็มีศรัทธาญาติโยมไปร่วมบุญ เฉพาะเรื่องราวของพัดลมก็ได้แสนป๋าย ตี้ศรัทธาญาติโยมหอมไป ตึงปี้น้องจาวบ้านเปิ้นตวย ตึงตี้ได้ประกาศตางเฟซบุ๊ก ตางไลน์อย่างต่างๆ ก็อนุโมทนาบุญกับครูบาอาจ๋ารย์เปิ้นตวย วันนั้นก็ไปจับอันไปอัน ถือว่าไปสลากหื้อเปิ้นเนาะ อัน ก็บ่ฮู้ว่ามันเป๋นงานข้าวสลากไง เปิ้นนิมนต์ไปนั่ง ก็นิมนต์ไปนั่ง พอดีเปิ้นเอาอันบาตร เอาบาตรใส่อันสลากมา เปิ้นว่าอัน เอ้า อันหื้อตุ๊ลุงยองกับมหาจับก่อน ต่อหื้อบ่าเดี่ยวนี้นะ ก็จับกั๋นคนอันกับอันตุ๊ลุงยอง แล้วต่อจากนั้นก็ส่ง ส่ง ส่ง ส่งไป ไปเถิงลูกเณร จับสลากคนอัน คนอัน คนอันได้มา เรียบร้อยแล้ว หมด สลากหมดก็มาเปิดผ่อ ตุ๊ลุงยองได้หยัง ศูนย์ อาตมาเปิดผ่อ โอ้ ศูนย์ เก้า มหาแล้วศูนย์ ไล่ไปไล่มา ตุ๊เจ้าศูนย์หมด ศรัทธา เนาะ ไปเถิงลูกเณร อันไหนได้สำรับตี้นึ่ง อันนั้นตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ตี้หก สามเณรหกต๋นได้หมด ศรัทธา เออ อาตมาก็ว่าแปลกเหมือนกั๋นนะ ตุ๊เจ้าเนี่ยบ่ได้สักต๋นนะ เออ แต่ลูกเณรได้หมดนะ เตี้ยเวลาไปกิ๋นข้าวสลากตี้ไหน ส่วนมากนี่คนตี้โจคดีเนี่ย ก็คือลูกเณรเขานะ เพราะเขาจ๋ำเป๋นต้องใจ๊ตวย แล้วเขาบ่ได้ค่อยมีตังค์เหมือนตุ๊เจ้าอะ ศรัทธา บ่ได้ฮับกิ๋นฮับตานอย่างนั้น ก็เลยก๋ายเป๋นว่าลูกเณรได้ ความจริงวันนั้นเนี่ย ถ้าได้สลากก็จะเอาคืนหื้อลูกเณรเนี่ย ดีใจ๋ตี้จับบ่ได้ ศรัทธา แล้วก็ดีใจ๋ตี้หันลูกเณรเปิ้นได้ แล้วเปิ้นมีความสุข ยิ้มกั๋นกะงิกะเงาะนะ เฮียนอยู่อัน ม.1 ม.2 อยู่วัดปากตางเจริญหั้น เวลาฝนตกมันชอบปะตุ๊ ศรัทธา ตากฝนเปียะ ล็อกซอกแซกอะ ละอ่อนน้อยมันนั้นนะ ชอบเยียะก๋านตากฝนนะ เปิ้นได้เอามาจากปู๊นแม่ฮ่องสอนเปิ้น ต้านอาจ๋ารย์ไปเอามาจากต้านอาจ๋ารย์วาโยบนดอยเปิ้น เอามาบวชอยู่ตวยหั้น ปี๋นี้ก็จะเอามาแหมอีกแล้ววะ ลูกเณรนะ โอ้ เปิ้นมาอยู่หั้นมีความสุข เปิ้นไปเฮียนหนังสือตี้วัดพระสิงห์เปิ้น เนี่ย เข้าสลากฮากไม้เนี่ย กิ๋นสลากฮากไม้ มันจะได้อุปัฏฐากอุปถัมภ์ค้ำจูดูแล พระภิกษุสงฆ์องค์สามเณร เป๋นอานิสงส์ของเปิ้นเนาะ ศรัทธา โดยเฉพาะลูกเณรเนี่ย โอ้ ถ้ามีหน้าเข้าสลาก เปิ้นดีใจ๋โล บางต๋นบางองค์ ถ้าเปิ้นนิมนต์เยอะนะ ไปหลายวัดหลายวาก็ได้หลายอยู่นะ ได้หลายอยู่ ได้ปี๋นึ่งหลายสตางค์ ปอจะกุ้มเป๋นก้าเล่าเรียนเขาได้อยู่ แต่ว่าบ่าเดี่ยวนี้ก็ยังว่านั้นเนาะ แต่ละวัดละวาก็ตานแตนกั๋นไปเสียส่วนใหญ่ ก็เลยลูกเณรก็เลยมีโอกาสได้ปัจจัยได้ลาภสักการะหน่อย หลังจากนั้นแต่ว่าอาตมาก็ได้เดินตางมาตี้อัน วันก่อนเนาะ วันก่อนตี้ไปวัดอันปากตางเจริญนั้น ก็ได้นัดหมายกับครูบาอาจ๋ารย์ต้าน ผอ. วิทยาลัยสงฆ์นครลำปาง วิทยาลัยสงฆ์นครลำปาง ต้านพระครูสิริธรรมบัณฑิต เข้าไปแอ่วหา ไปร่วมบุญกับต้านพระครูอภิวัฒนวิกรม ตี้แรกก็บ่ฮู้ว่าเปิ้นเป๋นงานหยังนะ อาจ๋ารย์ก็เตรียมของชำร่วย เกียมหยังไปแอ่วหากั๋น ก็เพื่อจะหื้อเปิ้นได้ปบปะกั๋น พร้อมกับน้องแอม พัชริยา ฟองจันตา ไปนั่งอู้ปรึกษาหารือกั๋นเรื่องก๋านขยายเครือข่ายสถานีวิทยุคลื่นสีขาวกับวิทยุของคณะสงฆ์ของอัน มจร จังหวัดลำปาง ซึ่งต้าน ผอ. เปิ้นดูแลอยู่โดยผ่านตางต้าน ดอกเตอร์ จิรศักดิ์ ปันลำ เป๋น ผอ. สถานี ก็ได้อู้จ๋ากั๋น โอ้ ปรึกษาหารือกั๋นหลายเรื่อง ศรัทธา ก็ได้มีผังรายก๋านเพิ่มมา ตาง มจร ก็ได้ก๋านถ่ายทอดไปตี้คลื่นสีขาว คลื่นสีขาวก็ได้ฮับก๋านถ่ายทอดมาตางอัน มจร แบ่งปั๋นเวลากั๋น อู้จ๋ากั๋นหลายเรื่องหลายราวเนาะ ก็ทำหื้อ โอ้ ก๋านเผยแผ่บ่าเดี่ยวนี้ตางลำปางของเฮา ก็มีโอกาสได้ฟังน้ำฟังธรรมจากพระภิกษุสงฆ์องค์สังฆเจ้านักขึ้น แล้วก็ได้มีโอกาสหื้อพระสงฆ์องค์สังฆเจ้าตางลำปางจัดรายก๋านไปตางคลื่นสีขาวหลายรูปหลายองค์นักขึ้น แต่ก่อนเดิมทีมาก็มีต้านพระอาจ๋ารย์สาธิตเหีย ต้านอาตมาภาพ แล้วก็ต้านพระอาจ๋ารย์มหานพดล ต้านอาจ๋ารย์มหาบวรวิทย์ แล้วก็ ผอ. แต่ต่อจากนี้ไปตางหน้าก็คงจะมีแหมหลายรูปอยู่ ตี้จะได้มีโอกาสจัด บ่าเดี่ยวนี้น้องแอมก็มีรายก๋านของตั๋วเก่าแล้วนะ 14 เถิง 15 นาฬิกาเนาะ ของน้องแอมนี่จัดไปตางคลื่นสีขาวในวันเสาร์อาทิตย์ 2 วันเลยศรัทธา นะ แต่ว่าปฐมฤกษ์ไปแล้ว โอ้ ม่วนนะ น้องแอมนี่ก็จัดรายก๋านมาตั้งแต่อยู่มัธยมแล้วศรัทธา บ่าเดี่ยวนี้อายุ 33 30 ป๋ายแล้วกั๋นเนาะ ก็ยังทำงานอยู่ในวงก๋านสื่อในก๋านจัดรายก๋านอยู่ มีประสบก๋ารณ์ในก๋านทำงานมาเมิน อันนี้ก็เป๋นบุคลากรคุณภาพของ มจร ของวิทยาลัยสงฆ์นครลำปาง ในเรื่องของก๋านทำสถานีวิทยุเนาะ อนุโมทนาบุญกับน้องแอมเนาะ น้องแอม โอ้ จ้วยก๋านจ้วยงานดีขนาด ดูแลผังรายก๋านตะวานี้ ความจริงเขาเลิกงาน 5 โมงก็ต้องกลับเถิงบ้านแล้ว โอ้ เลิกงาน 5 โมง รายก๋านของครูบาอาจ๋ารย์ก่ำลังจะออก ก็เกาะสัญญาณ เช็คสัญญาณ เพราะกั๋วสัญญาณมันหลุด ครูบาอาจ๋ารย์ก็ใหม่อยู่เนาะ บ่ค่อยถนัดก๋านใจ๊เทคโนโลยีเต้าใด บอกกดซ้ายไปกดขวา บอกกดขวาไปกดซ้าย บอกกดลูกโลกไปกดลูกบ่ใจ้โลก น้องแอมก็คอยมอนิเตอร์อยู่ปู๊น โอ้ จ๋นปอบ่ได้กลับบ้านกลับจอง ปะ ตะวานี้กลับบ้านปอจะ อันตี้ออกจากสำนักงานตี้ มจร มาประมาณทุ่มแล้วดูศรัทธา อาตมาก่ำลังจะจัดรายก๋าน น้องแอมก่ำลังได้กลับเองนะ ก็ต้องขอบคุณน้องแอมเน่อ ขอหื้อบุญกุศลตี้ตั๋วเอง น้องแอมเนี่ยได้ทำกับสถานีวิทยุ เปิดโอกาสหื้อจาวบ้านได้ฟังน้ำฟังธรรมเนี่ย เถิงจะเหน็ดเหนื่อย แต่ขอหื้อมันเป๋นบุญเป๋นกุศลตี้ทำหื้อน้องแอมเนี่ยมีความสุขความเจริญ มีความประสบความสำเร็จในชีวิตก๋านงาน ก็ขอหื้อได้ฮับความไว้เนื้อเจื้อใจ๋ มอบก๋านมอบงานตี้ดีๆ นะ ได้บรรจุเป๋นเจ้าหน้าตี้พนักงานของ มจร ในอนาคตตางหน้า บุญกุศลตี้ทำไว้มันต้องส่องย้อนมาหาเฮาเนาะ ศรัทธาญาติโยม เอาละเนาะ วันนี้อู้กั๋นไปอู้กั๋นมา ขอประกาศกำเนาะ ศรัทธาญาติโยม ตี้เปิ้นฮอมไปตี้วัดเหล่ามณฑา ป้อรัตน์ แม่ทอง แม่แก้ว แม่วิเนาะ แม่ชีสุขนะ บ้านห้วยโทก บ้านโฮ่ง ละปูน ฮอมมา 380 แม่เหรียญทอง ใหม่เขียว บ้านเตาไห ร่วมบุญมาแหม 100 นางสิริจันทร์ สิทธิกิจ พร้อมโดยครอบครัว บ้านห้วยทราย ท่าลี่ 200 แม่รจนา คำพีรภัย บ้านต้นแหนหลวง ร่วมฮอมบุญกฐินตี้พักสงฆ์เหล่ามณฑา อุทิศไปนาแหม 200 เนาะ อันนี้ประกาศหื้อแล้วเนาะ ศรัทธากลุ่มพุทธบูชากรรมฐาน นางสาวพนิตา พรหมมินทร์ 240 แม่จัน แม่วรรณี เครือคำหล่อ 200 เนาะ แม่น้อย ทาอาสา 50 บาท แม่นายประมวล แม่วัน แสนใจ ร่วมทำบุญกระเบื้อง 50 บาท แม่วรรณี เครือคำหล่อ นาข่าย ร่วมบุญมา 100 บาท แม่ครูเพลินพิศ ทิพย์พฤกษ์ บ้านแป้น อำเภอเมือง จังหวัดลำปูน ถวายมหาสมชาติมา ศรัทธากลุ่มพุทธบูชากรรมฐาน พนิตา พรหมมินทร์ ถวายมา บ่ได้นับ ครอบครัวแม่ศรีไล ผาบเตจ๊ะ ร่วมทำบุญกระเบื้อง นึ่งแผ่นกะ สองแผ่น 100 บาท ปี้น้องสันทราย นาเวียงป่าเป้า นายอรพิน โพธิ สารภีเชียงใหม่ สารภีเชียงใหม่ สองแผ่น ถวายไปไว้ไปนา แม่พัด แม่จม ผาคำ บ้านสันทราย เวียงป่าเป้า ร่วมทำบุญกับท่านมหาสมชาติ แม่กาบ ใจพอง บ้านแม่ฮ้าง หมู่ 10 แม่อำพร จันทร์ชุ่ม ปากตังเจริญ กระเบื้องสองแผ่น 100 บาท แม่บัวแก้ว ชัยอินทร์คำ บ้านปากตังเจริญ กระเบื้องหนึ่งแผ่น 50 บาท แม่ทิพวรรณ พัทวี บ้านปากตังเจริญ กระเบื้องหนึ่งแผ่น 60 บาท ศรัทธาป้อสิริรัตน์ แม่อำมารา วงแหวน พร้อมกับลูกหลาน บ้านพระนอนขอนม่วง แม่ริม อุทิศบุญไปตังนาเตวบุตรเตวดาร่วม แม่อำมารา วงแหวน พระนอนขอนม่วง อุทิศบุญไปหื้อป้อประทวน เชื้อโทน ศรัทธาแม่อำมารา วงแหวน พร้อมครอบครัวลูกหลาน อุทิศส่วนกุศลไปหื้อเจ้ากรรมนายเวรสาม สอง อุทิศไปหื้อคนละตี้เนาะ อันนี้ก็เป๋นศรัทธาญาติโยมตี้เปิ้นฮอมบุญมา ศรัทธาตึงฮอมบุญของวัดเหล่ามณฑา ฮอมบุญของอาตมา พ่องมันสูนกั๋นนี้เนาะ ก็แต่ว่าอันนี้เป๋นซองตี้ตางวัดเหล่ามณฑาเปิ้นฝากประกาศมา เปิ้นเอาตังในออกไปแล้ว แม่สิริ เขียวคำ เขียวคำ ถวายท่านอาจารย์สมชาติค่าน้ำค่าไฟ แม่จันทร์คำ เครือวงศ์ นี่ก็ถวายมา ป้อชะไน แม่ทองคำ ทายะริน บ้านแม่ปง หมู่ 5 แม่เมาะ ลำปาง ถวายบริจาคร่วมกระเบื้องมา 500 บาทเนาะ แม่มาลัย ดีแก้ว ถวายบำรุงการศึกษา อันนี้ประกาศไปแล้ววันก่อน เรียบร้อยแล้วเนาะ ถ้าเผื่อบางทีมันตกค้างก็ต้องเอามาอ่านหื้อเปิ้นนะ ศรัทธาอ่านแล้วก็เก็บไว้เป๋นอย่างเป๋นอย่าง ก็ขอบคุณเนาะ กับศรัทธาญาติโยมตังหลาย ตี้ได้ร่วมบุญทุกงานตี้อาตมาได้ประกาศไปเนาะ ตี้ตางของมหาวิทยาลัยสงฆ์ ตี้ประกาศกั๋นตลอดมา ตี้ท่านพระอาจารย์ พระมหาบวรวิทย์ รณรงค์อยู่ ก็คือเรื่องของก๋องทุนตี้ไปจ้วยนักศึกษา ก๋องทุน 84,000 พระธรรมขันธ์ของวิทยาลัยสงฆ์นครลำปาง โดยท่านอาจารย์มหาบวรวิทย์ ท่านอาจารย์ ดอกเตอร์จิรศักดิ์ ปันลำ แล้วก็ ผอ. ก็ดูแลอุปถัมภ์อยู่ อาตมาก็จ้วยครูบาอาจารย์ประกาศไป ศรัทธาญาติโยมก็ฮอมมากั๋นจะนักจะหลายเนาะ ของต๋อนนี้เนาะ กฐินของอาตมาขออนุญาตประกาศแจ้งหื้อศรัทธาญาติโยมตางต่างจังหวัดได้รับทราบ ตะวานี้ ท่านครูบาอาจารย์ ท่านพระครูอภิวัฒนวิกรม ได้แจ้งหื้อทราบว่ากฐินวัดปากตางเจริญ ญาติโยมเปิ้นจะเอามาตานกฐินในวันตี้ 5 พฤศจิกา อาตมาก็เลยว่า โอ้ ถ้ามันตรงกั๋น บ่ได้มาจ้วยงานครูบาอาจ๋ารย์ ก็เลยเลื่อนของตั๋วเก่ามาเป๋นวันตี้ 1 พฤศจิกา ศรัทธา วัดปากตางวันเจริญวันตี้ 5 พฤศจิกา ของอาตมานี้ก็จะเป๋นวันตี้ 1 พฤศจิกา ส่วนวันอื่นๆ เนาะ ก็เนื่องจากว่ามันมีงานของครูบาอาจ๋ารย์ตี้ตังเจียงใหม่กับหลายๆ ตี้ ก็จะต้องไปจ้วยกั๋นนะ ไปจ้วยกั๋น อาตมานี่จ๋ำเป๋นจะต้องไปจ้วยครูบาอาจ๋ารย์หลายตี้ วันตี้ 22 เนี่ย ม่อนเขาแก้วของต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ก็จะต้องไปจ้วยเปิ้น วันตี้ 22 เดือนตุลา ศรัทธา 22 ตุลา ม่อนเขาแก้ว วันตี้ 29 ก็ม่อนฤๅษี วันตี้ 30 ก็ม่อนฤๅษี เป๋นกฐินรวมตี้เปิ้นไปฮับตี้ม่อนฤๅษี กฐินของม่อนฤๅษีแต๊ๆ จะเป๋น 29 ศรัทธา ส่วนเดือนพฤศจิกานั้น วัดปากตางเจริญวันตี้ 5 แล้วก็วัดพุทธศรีคีรีวันตี้ 6 แล้วก็วัดเหล่าป่าตาลวันตี้ 7 วันตี้ 6 นี่มีสองตี้ ศรัทธา พุทธศรีคีรีกับอันของหลวงป้อวัดพระบาทอุดมน้ำบ่อสาวา ส่วนตี้ใก้เปิ้นตี้สุดนี่ก็คือวัดเหล่ามณฑาของเฮาวันตี้ 12 เดือนตุลาเนาะ 12 เดือนตุลากฐินตวย แล้วก็จะเป๋นวางศิลาฤกษ์ศาลาก๋านประเรียนตวย ส่วนวันตี้ 13 นี้สมโภชฉลองศาลาตี้วัดทุ่งเศรษฐีเนาะ ฉลองศาลาตี้วัดทุ่งเศรษฐี ฉะนั้นก็เจริญพรกับศรัทธาญาติโยม ใผสะดวกตรงไหนก็ไป เออ ตะวานี้มีโยมแม่บ้านประตู๋ต้นผึ้งในเมืองลำปางว่า โอ้ อี่แม่จะไปอันร่วมงานกฐินตี้วัดม่อนฤๅษีไข่หาน เพราะเปิ้นออกอากาศประกาศตางสถานีวิทยุไข่หานวัดม่อนฤๅษี เออ ก็ยินดีจะปาอี่แม่ไปแอ่ว ปาไปแอ่วม่อนฤๅษี ปาไปแอ่ววัดพระธาตุดอยน้อย วัดใหม่ตี้สร้างกั๋น วัดเหล่ามณฑา แล้วจะปาไปแอ่วปากตางเจริญ พดไปสอมตองอย่างปุ้นน่ะนะ ปี้น้องตังอันประตู๋ต้นผึ้งเนาะ ก็จะดูแลเป๋นพิเศษ จะปาไปแอ่ว อาตมาจะไปจ้วยงานครูบาอาจ๋ารย์ในช่วงนั้นตวย ตั้งแต่วันตี้ 22 อะ 21 22 ก็อยู่เจียงใหม่ปุ้นละ ศรัทธา เป๋นงานของครูบาอาจ๋ารย์ตังฝ่ายดอยหล่อเนาะ จะไปจ้วยเปิ้น วันตี้ 5 นี่ก็ของต้านพระครูอภิวัฒนวิกรม ก็จะได้ไปจ้วยเปิ้นเนาะ เอาละ ศรัทธาญาติโยม ได้เวลา เติงเวลาตี้จะแบ่งปั๋นหื้อกับอี่ป้ออี่แม่ได้โทรมาเนาะ ตี 4 45 นาที อ่ะ เจริญพร 46 นาทีแล้ว 0808844173 0808844173 เนาะ โทรมาได้เลย โทรมาได้แล้ว โทรมาอู้มาจ๋า มาบอกมากล่าวมาเล่าหื้อฟังว่าฟังแล้วสัญญาณเป๋นจั่งใดพ่อง อี้นะ เจริญปอนเนาะ โทรเข้ามาได้เลยเนาะ เอาปี้น้องตางเมืองฝางฟังอยู่เนาะ เจริญปอนเนาะ คนตี้ฟังอยู่ หื้อต้านเจ้ามีความสุข มีความเจริญเนาะ พยาธิอาพาธจะได้มาใก้มากาย อยู่ดีมีใจ๋ ตลอดปี๋ ตลอดเดือน ตลอดยาม เจริญปอนมาแล้วสายแรก คนถูกหวยรางวัลตี้ 1 แม่น้อยกาดนัด เจริญปอนแม่ เจ้า ไหว้สาเจ้า เออ ไหว้สา อันเป๋นเพลงนั่นนะ สมัยก่อนเนี่ย ยายวิหลอนเปิ้นฮ้องว่าบอกซอ อ๋อ บอกซอ เปิ้นฮ้องบอกซอเจ้า เออ ยายยังได้เฉลยปัญหานะเจ้า เณรลักษณ์ตอบถูกทั้งสองข้อเนาะ อ๋อ ยายถามว่าพระพุทธเจ้านี่ไปเทศนาอันจั๊นฟ้าจั๊นหยังนี่เนาะ จ้ะ พอดีจะได้ถามว่าแม่พระมารดาไปอยู่จั๊นหยังนะเจ้า เจ้า เณรลักษณ์เปิ้นตอบว่าจั๊นสอง ถูกแล้ว เปิ้นไปเทศน์จั๊นสองเนาะ แต่ เจ้า พระมารดาไปอยู่จั๊นสี่นะเจ้า อ๋อ แล้วก็แถมข้อนึ่งเปิ้นตอบว่าโสตอภิธรรมนะเจ้า เจ้า วันนี้ยายก็จะมีมาถามแถมข้อนึ่งนะเจ้า แต่มันตอบง่ายเด้อ เจ้า ว่าผ้า ต้านผ้าออกพรรษานะเจ้าเนาะ ใผฮู้ปัญหาข้อนี้ก็ถามฟังปู่จารย์นะ ปู่จารย์เปิ้นจะว่า เปิ้นจะโอกาสว่านะเจ้า ยายจะถามว่า นางมายาทาสีเนี่ย ตี้เอาผ้าสไบไปตานน่ะ แล้วก็นุ่งใบไม้แตน นางอธิษฐานว่าหื้อนะเจ้า กำบาลีมีแปดกำเจ้าน่ะ เจ้า นางอธิษฐานเขตแปดกำเจ้านะเจ้า ไหว้สาเจ้า สาธุ สาธุ อ้าว ใผตอบได้เน่อ เป๋นกำถามของโยมแม่น้อยกาดนัดเน่อ เจริญปอน ขอบคุณอี่แม่ หลวงพ่อมานิษฐาวโร วันตี้ 3 เนาะ เจอกั๋น ครับ ถวาย กราบนมัสการ ขอถวายความเคารพครับ ครับ ถวายความเคารพท่านอาจ๋ารย์เหมือนกั๋นครับ โอ้ เอาพุทธประวัติเอามาเล่าอย่างอี้นี่มันฟื้นความหลังให้เข้าท่าดี เออ แล้วก็ แฝงด้วยธรรมะด้วยนะเนาะ ใช่ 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 บวชก่อนนี่เกิดก่อน พรรษานักนี่เกิดก่อนเนาะ เกิดก่อน เกิดก่อน เอามาทีหลังก็เกิดทีหลัง เกิดทีหลัง เออ คำสั่งสอนของพระสัมมาสัมพุทธเจ้านี่ตรัสไว้ดีเนาะ ใช่ เคารพในอายุพรรษาที่มาก่อนเนาะ นอบน้อมถ่อมตน โอ้ ขอบคุณท่านอาจารย์ ฟังด้วยความชัดเจน ตั้งใจ๋ฟังตั้งแต่เจ๊าแล้วอาจารย์ โอ้ ขอบคุณ ขอบคุณท่านอาจารย์ ครับ วันตี้ 3 ขออาราธนานิมนต์พระคุณเจ้ามาเทศนาธรรม แล้วก็จะถวายภัตตาหารเพลให้ท่านพระคุณเจ้าเน้อ ท่านมาเน้อ ครับผม ท่านอาจารย์ ก็จะไปเถิงปู๊นประมาณ 10 โมงนะ จ๊าสุดก็ 10 โมง เออ ดีละ ดีละ ผมจะได้ ผมบอกศรัทธาตะวาละ ว่าตะวาก็วันศีลและเทศน์ธรรมเสร็จแล้วก็บอกเนาะ ว่า อ๋อ เกี่ยวกับปืนนี้ มาได้เลยครับ ยินดีต้อนรับครับ จะถวายความต้อนรับอย่างเต็มที่ พอให้พอดี กราบนมัสการครับ สำนักสงฆ์ทองบุญ สาธุ สาธุจ้ะ หลวงพ่อมณิษฐาวโร เจริญพรโยมแม่พวงผกา โอ้ นักเปิ้นยังบ่ติดป้ายอันต๋อนตี้ต๋อนขึ้นมาเนาะ วันนั้นแม่ไปอันกว่า กรมก๋อยกว่า เออ เออ จะปาเปิ้นมา เออ ล่ะ หอมตี้ดินนั้น วัดหลวงมณฑาเนาะ เออ ล่ะ เดี๋ยวจะ เปิ้นยังบ่มีป้ายตังปู๊นนะ เจ้าแม่ นี่ก็บ่มีใผได้กึ๊ดกั๋นเหมือนกั๋น เดี๋ยวจะถามอันครูบาอาจ๋ารย์เปิ้น เดี๋ยวทำป้ายสักป้ายติดตังปู๊นว่า วัดเหล่ามณฑาอี้เนาะ กูเกิลก็บ่เปิดอะ ซูเปอร์อะ เจ้า เจ้า มามีเพจแล้ว สามหลังเพจแล้ว อีหลอก เออ บ่เป๋นหยัง บ่เป๋นหยัง เดี๋ยววันหลังก่อยไป วันตี้ 12 เฮาก็ไปเนาะ เจ้าแม่ 12 ก่อยไป ท่าน แม่ใค่ถามท่าน วันนั้นแม่ฝากซองไปสองซอง อันเปิ้นเอาหื้อท่านก่อ ตะวาจ้ะฮะ ตะวาท่านอาจ๋ารย์เอาหื้อ เฮาบ่ได้พร้อมเตื้อนี่แม่ ถ้าจะแม่นซองอี้แม่ละ ตะวานี่นะ อาจ๋ารย์วันใหม่เอาหื้อตะวา ถ้าอันนี้ก็แล้วไป แม่ใค่ถามก็ได้ บ่ต้องเอาจื้อออกก็ได้เนาะ เออ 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 ตะวานี่รู้สึกว่าจะเป๋นซองไปปู๊นแม่นก่อแม่ ไปของอาจ๋ารย์สาธิตแม่นก่อ อ๋อ ฝากมหาสมชาติ ใผนี่ แม่พวงผกา ล่าคำแดงเนาะ บ้านอุโมงค์นี่นะ เจ้า กับแม่สายทอง เออ แม่สายทอง ร่วมบุญซื้อตี้ดิน ท่านอาจ๋ารย์สาธิตลำปาง อี้เนาะ เออ เจ้า แล้วก็แม่แสงทองคำเจริญ บ้านปากกอง ปากกองสารภี เจ้า เจ้า ร่วมทำบุญตี้ดิน ฝากไว้ตี้ท่านอาจ๋ารย์สมชาติเนาะ 200 บาท เจ้า เจ้า แม่ ได้แล้ว ได้แล้วแม่ ตะวา อ๋อ จะเปื้ออัน เอามาเก็บอันรวมกับของท่านอาจ๋ารย์สาธิตนี่ เจ้า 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 สาธุ อ๋อ ถ้าไปวันนั้นก็ไปร่วมทำบุญประตังกฐินท่านแหมเนาะ เจ้าแม่ เดี๋ยวปะกั๋นเนาะ เจ้า เจ้า เจริญพร โอ้ ฟังท่านตี 3 เนาะ หลับเฝ้าแหม ลูกตื่นท่านก็ประกาศอันนี้ เจริญพร เจริญพรแม่ เจ้า เอ้า หลับกั๋นไปเนาะ มันเจ๊าอยู่เนาะ เจ้า สาธุแม่ มันเจ๊าอยู่นะ ฟังไปก็หลับไปพ่องเต๊อะเนาะ เอ็นดูเหมือนกั๋น คนเฒ่าคนแก่ตื่นเจ๊า อาตมาก็ โอ้ โยมแม่ลิ โยมแม่ลิ แม่ลิปะกั๋นแล้ว ทีแรกนึกว่าคนอ้วน เป๋นคนจัดงาม เจ้า ไปสาเนาะ ท่าน โอ้ อีแม่ง่วง ง่วง แต่สบายใจ๋แล้วเจ้า เออ ทำบุญด้วยกั๋น เจ้า ตุ๊ก็สบายใจ๋ได้หันหน้าอีแม่แล้ว บ่าเดี่ยวนี้นึกหน้าออกแล้วนะ เวลาอู้กั๋นอีเนี่ย โอ้ แม่ลิ แม่ลินะ โอ้ ฝนตกขนาดเลยเจ้า โอ้ ล่ะ เจ้า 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 ตังเพบ่ตกนักเต้าใดนะแม่ ซี่ๆ ก็หายไปละเดี๋ยวนี้ อ๋อ เจ้า โอ้ แม่เดี๋ยวนี้สบายอกสบายใจ๋ละ ปาท่านแล้วได้ไหว้ได้สาแล้วเจ้า เจ้า ได้ปากั๋นได้เริ่มทำบุญด้วยกั๋นแล้วเจ้า สาธุเนาะ เดี๋ยวปะกั๋นแหมอีแม่ เจ้า สาธุ เจ้า สาธุ สาธุ ในการจะมีโอกาสจะได้ปะกั๋นอยู่แล้วเนาะ เจ้า แม่ เจ้า ปะกั๋น ปะกั๋น เจ้า สาธุ เจ้า เจ้า ไหว้สา ไหว้สา สาธุ สาธุ เจริญปอนป้ออนันต์ ป้อหนานอนันต์ ครับ นมัสการหลวงปู่ ฟังอยู่เน่อ โอ้ ฟังอยู่ ชัดเจนดีเนาะ ชัดเจนดีครับผม เออ อีป้อ อันตี้วัดเทิงภู วันตี้ 5 ก็ได้วันตี้เหรอ ขยับมาเป๋นวันตี้ 1 เพราะวันตี้ 5 ท่านพระครูอภิวัตรเปิ้นตรงกั๋นไปเหียอีป้อ อ๋อ วันตี้ 1 เออ ตี้ 1 ถ้าว่าโอนตังไปหาหลวงปู่ จะถามเธอเบอร์โทรศัพท์เบอร์ไหนเนาะ อ๋อ เบอร์เนี่ยป้อ เบอร์เนี่ย อี่ป้ออันบอกจื้อเฮา เอาบอกนามสกุลเฮากำละ ป้อน่ะ นานๆ เฮาบ่ได้จดนามสกุล ป้อน่ะ นั้นตันแก้ว เออ ตันแก้ว โอเค ป้อ ครับ เฮาบันทึกไว้ก่อน ครับ ขอบคุณอี่ป้อเน่อ ครับ โทรมาหากั๋น เจ้า สาธุ สาธุ บุญรักษาป้อจ้ะ ป้อหนานอนันต์ ตันแก้ว เจริญปอน แม่ดวงดี น้ำท่วมหายแล้วยัง น้ำท่วม น้ำท่วมแห้งแล้วยัง ฮะ หลับตื่นบ่ดีอยู่นี่ ดู เอาเปรียบเขาน่ะ ตื่นมาก็โทรนะ เปิ้นฟังกั๋นแต่เจ๊ามา เปิ้นได้โทร อี่แม่บ่ได้ฟัง ตื่นมาก็โทรเลยน่ะ เจ้า โอ้ เอาเปรียบ บ่ตันได้ฟัง เปิ้นว่าจะได้ อู้ สีเศร้า นี่หยังแหม บ่ตื่น น้ำลงแล้ว น้ำลงแล้วเนาะ เจ้า เออ ดีแล้ว น้ำลงแล้วก็ดีแล้ว เออ ตื่นแล้ว ตื่นหรือยัง บ่าเดี๋ยวนี้สะลึมสะลืออยู่กะ อ้าว แบ่งปันกั๋นคนน้อย เอาละ ได้ตั๊กกั๋นแล้วก็ดีละ อี่แม่ สาธุ สาธุ เจริญปอน โอ้ นี่ก็ปี้น้องจอมทองกั๋นนี่ นัดกั๋นมาเนี่ย แม่เปิ้ลนะ เจ้า นมัสการเจ้า เปิ้ลก็เปิ้ล หลังกาดแม่สาว อำเภอแม่อายเจ้า ฮะ หลังกาดแม่สาว หลังกาดแม่สาวเจ้า หลังกาดแม่สาวกั๋นนี่ เจ้า อำเภอแม่อาย โอ้ เอา ฝนตกหนักนะท่าน เออ อ๋อ เอาอยู่คึกคืนฮุ่ง เออ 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 หลังกาดแม่สาวเนาะ เจ้า เออ ฟังตั้งแต่ตี 3 มาเน่อเจ้า โอ้ ปี้น้องแม่อายเนาะ จื้อนี่ถูกก่อ แม่เปิ้ลเนี่ย แม่จันสม มณีจักร โอ้ อ่านจื้อก็ผิดแล้วนี่ จื้อจันสม มณีจักร เจ้า เออ มณีจักร ฟังตลอด กู้ต๋นกู้องค์ หื้อกำลังใจ๋นะเจ้า สาธุ สาธุ นมัสการเจ้า สาธุ สาธุ จดจื้ออี่แม่ผิดไปนะ เจริญปอน โยมแม่ ปี้น้องแจ้ซ้อน ตั๋วแทนแจ้ซ้อน เจ้า กราบไหว้สาเจ้าท่าน เจ้าแม่ แม่ฟังอยู่ ฟังอยู่ แม่บ่เกยได้ยินไหนอะ ว่าประวัติของท่านโกณฑัญญะมาเล่าสักเตื้อ โอ้ เปิ้นอันเป๋นภิกษุตี้เป๋นต๋นแรกเนาะ สำคัญนะเนาะแม่เนาะ เจ้า เป๋นต๋นแรก ก็เปิ้นก็อยู่ตี้อันกำแปของธรรมจักรนะเจ้าเนาะ ใจ้ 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 แต่นี่เป๋นตังสอนอันนะ เจ้า เจ้า นะกะ เจ้า ขอบคุณ สาธุ ตี้ได้ฟังแหม เออ เจ้า ดีกะ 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 เออ วันกฐินเลื่อนมาเป๋นวันตี้ 1 เน่อแม่เน่อ 1 พฤศจิกาเน่อ วันตี้ 5 ของอาจ๋ารย์ วันตี้ 1 แหละ เจ้าแม่ ของวันตี้ 5 เป๋นของอาจ๋ารย์ แล้วก็เหล่ามณฑาก็ 12 เหมือนเดิมหมดอะแม่ หมู่นั้นเหมือนเดิมหมด อ๋อ กะ มัน เพ่มันบ้านดาวทองคำนี่จัดเดือนยี่เป็งอะเจ้า อ๋อ นั่นยี่เป็งวันตี้ 8 แม่ อ๋อ เจ้า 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 เป๋นยังไงก็ดีเนาะ เจ้า น่ากะ เร็วหำน้อย เจ้า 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 ขอบคุณแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน แม่ย่า แม่ย่าอายุ 84 ดอยสะเก็ด เนาะ นะ ไหว้สาลูก เจ้าแม่ แม่ฟังอยู่นะ ฟังอยู่ แม่ วันนั้นแม่ไปฝากซองตี้พระครูอภิทักษ์น่ะ อ๋อ เจ้า เจ้า สูงตี้อันสูงเปิ้น สูงวัดไหนลูกไปหอมเปิ้น เจ้าแม่ ไปฝากซองไปทำบุญตี้ปุ้นนะ เจ้า เจ้า กับลูกไปใดก็ไปนะ อ๋อ ตี้วัดสันเสาะนะ เจ้า แล้วไปทำบุญเปิ้น ไปสุมมาเปิ้น แล้วก็ฝากซองทำบุญ อ๋อ ว่าลูกสามซองนะ เปิ้นเขียนหื้อ แม่เขียนบ่จ้าง อ๋อ เรียบร้อยแล้วเนาะ เอาละ ศรัทธาญาติโยม วันตี้เยียมก็เปิ้นว่า วันตี้ 13 นี่เนาะ เปิ้นจะไปบ่ 12 13 13 แม่ 13 ตี้วัดทุ่งเศรษฐีเน่อ ตุ๊ลุงแดงนะ เออ ไป เออ เปิ้นจะไปเลยนะ จ้า แม่ฝากซองไปเลยนะลุงเน่อ สาธุ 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 อ้าว บุญรักษา ศรัทธาญาติโยม เวลาหมด หมดเวลา ก็จะขออำลารายการด้วยเวลาเพียงเท่านี้ ดอกบัว ดอกบัว